না, দৌড়াইও না, আমার আওলাদ অকল কান্দিও না, দৌড়াইও না। আমি ভারতবর্ষর মসজিদ আর মাদ্রাসারে হেফাজত করবার লাগি, জিন্দা রাখবার লাগি, আমি শহীদ অইবার লাগি যাইয়ার, আমি শহীদ অইবার লাগি যাইয়ার। আমি যদি শহীদ অই যাই, তাইলে হাশরর ময়দানো ওহু শুহাদায়ে উহুদর দরবার লাইনিত গিয়া খুজাইও, আমি জাফর থানেশ্বরীরে পাইবায়। শুহাদায়ে বদরর লাইনর মধ্যে গিয়া খুজাইও, আমি জাফর থানেশ্বরীরে পাইবায়। আমার পিছনে পিছনে তুমি যাই, আর দৌড়াইও না, আর কান্দিও না। বাপ, ভাইন অকল, মুরব্বিয়ানে কেরাম অকল, আইজ আপনে আমি বিনা মেহনতে এই মসজিদ মাদ্রাসা অকল আপনে আমি পাইছি। আমার বাপ ভাইন অকল, মুরব্বিয়ানে কেরাম অকল, এই আলিম উলামা অকল পাইছি। ভারতবর্ষর জমিনো যে সময় ইংরেজে হামলা করছে, 57,500 উলামারে শহীদ করছে, দিল্লির জমিনো হাজার মাদ্রাসা অকল আছলো, ভাঙ্গিয়া চুরমার করিয়া ফালাইছে, লক্ষ লক্ষ কোরআন শরীফ গঙ্গা যমুনার মধ্যে ফালাইছে, গঙ্গা যমুনার পানি কালা অই গেছিল গিয়া। বাপ ভাইন অকল, এর বাদে রিপোর্ট লইছে, ভারতবর্ষর মাদ্রাসা ভাঙ্গি লাইছি, ভারতবর্ষর কোরআন শরীফ ফালাই দিছি, এখন ভারতবর্ষর ইসলাম আর মুসলমানিরে কিলা শেষ করা যাইবো? রিপোর্টার অকলে রিপোর্ট দিছইন, আলিম উলামা অকলরে ধ্বংস করো, আলিম উলামা অকলরে শেষ করো, তো ভারতবর্ষর ইসলাম আর মুসলমানি শেষ অই যিবো গিয়া। 57,000 উলামা অকলরে শহীদ করছে, ফাঁসি দিছে 10,000। এর বাদে খবর লইছে যে উলামা অকল শেষ, ভারতবর্ষর ইসলাম শেষ করতে কিতা করা লাগবো? কইতরা হাফিজে কোরআন অকল শেষ করো, কইতরা কোরআন শরীফ ফালাও, কোরআন শরীফ নিয়া ফালাইছে গঙ্গা যমুনার মধ্যে, লাইব্রেরি অকল ভাঙ্গিয়া, হাজার মাদ্রাসা আছলো দিল্লির জমিনো, ভাঙ্গিয়া চুরমার করিয়া ফালাইছে। রিপোর্ট লইছে, কিতা করা যায়, এখন কিতা করতাম? বলে, আলিম অকল ধ্বংস করো। 57,500 উলামা অকলরে শহীদ করছে। এর বাদে রিপোর্ট লইছে, কোরআন শরীফ ফালাই দিছি, আলিম অকল ধ্বংস করি লাইছি, মাদ্রাসা অকল ভাঙ্গি লাইছি, এখন ভারতবর্ষর ইসলাম আর মুসলমানিরে যে ধ্বংস করতে কিতা করা লাগবো? অউ সময় টাইমস রাইটারে কর, মানে, রিপোর্টার অকলে রিপোর্ট দিছইন যে ভারতবর্ষর হাফিজে কোরআন অকলরে ধ্বংস করো। এক জাগার মধ্যে বইয়া আলিফ বে, আলিফ দ্বিতীয় থাকি লইয়া, যে কইতরা আলিফ লাম থাকি লইয়া নাস পর্যন্ত কোরআন শরীফ পড়ি লইবা, এক জাগার মধ্যে বইয়া, জের জবরর কম বেশ অইতো নায়, পেশ নক্তার কম বেশ অইতো নায়। হাজার হাজার হাফিজে কোরআন অকল ভারতবর্ষর জমিনো আছইন, ইতা থাকলে কোরআন শরীফ ফালাইলে ইসলাম। 10,000 হাফিজে কোরআন অকলরে দিল্লির জমিনো ময়দানো নিয়া, বালাকোটর ময়দানো নিয়া জমা করাইয়া 10,000 হাফিজ অকলরে শহীদ করছে। টাইমস করি একটা রাইটারে কর, একদিন হে লাল কিল্লার পিছনেদি বার অইছে, বারনির বাদে মানুষ জ্বলার গন্ধ পাইলো, মানুষ জ্বলার বকবকা গন্ধ আর আগ বাড়িছে, আগ বাড়িয়া গিয়া দেখে 80 জন আলিম অকলরে এক আগুনির কুণ্ডর মধ্যে ফালাইছইন। আলিম অকলে চিল্লা চিৎকার করতরা আর জ্বলিতরা। আরো 80 জন আলিম অকলর কাপড় চোপড় খুলিয়া এই কুয়ার কুয়া বানাইয়া আগুন ধরাইয়া আলিম অকলরে জ্বালাইতরা। আরো 80 জন আলিম অকল কুয়ার পারো লেংটা করিয়া উবাইয়া, উবা করিয়া রাখছে। আর ইংরেজর সিপাহী অকলে সিনার মধ্যে বন্দুক লাগাইয়া কইতরা, হে আলিম অকল, ইংরেজর যে তুমরা বিরুদ্ধে যুদ্ধ ঘোষণা করছো, জেহাদ ঘোষণা করছো, প্রত্যাহার করিলাও, নাইলে তুমাতানরে অলা এই আগুনের মধ্যে ফালাইয়া তুমাতানরে ধ্বংস করা অইবো, তুমাতানরে অলা জ্বালাইয়া ভস্ম করা অইবো। অউ সময় টাইমস রাইটারে কর, আমি আলিম অকলর চেহারা বায় চাইছি অউ সময়, চাইয়া দেখি কিতা, আলিম অকলর চউখ থাকি খালি ঝর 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 করি পানি পড়ের, ঝর ঝর করি চউখর পানি পড়ের। আর আলিম অকলে অউ কথা কইতরা, মুখ থাকি অউ কথা আওয়াজ বারর, مرد مجاہد کبھی باطل سے خوف کھا سکتے نہیں، سر کٹا سکتے ہیں لیکن سر جھکا سکتے نہیں۔ মুজাহিদে কুনুদিন বাতিলর সামনে মাথারে নিচু করতে পারে না, সরডে কাটাইতে পারে, সর ঝুকাইতে পারে না। আমার বাপ ভাইন অকল, আমরারে যদি তুমিতাইন ধ্বংস করিলাও, আমরারে যদি আগুনের মধ্যে জ্বালাইয়া টুকরা টুকরা করিলাও, তবু আমরা কুনুদিন তুমরার সমর্থন করতে পারি না। আমরার নবী আকায়ে নামদার তাজদারে মদিনা সরকারে দু আলম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাদিস আমরা হুনছি, আখেরি জমানার মধ্যে একদল আমার উম্মতে জালিম সরকাররে সমর্থন করবা, জালিম সরকারর জি অয় জি অয় কইবা, জি নায় জি না অকল কইবা, فليس مني ولست منه وليس بوارد علي الحوض। এরা থাকি আমি নায়, আমি থাকি তারা নায়, এরা হাউজে কাউসারর মালিক নায়। আমরা কুনু সময় তুমরারে সমর্থন করতে পারি না, কুনু সময় আমরা তুমরারে সমর্থন করতে পারি না। আল্লাহর নবীর মুখ থাকি আল্লাহর নবীর হাদিস আমরা হুনছি। আর এক দলে জালিমর প্রতিবাদ করবা, জালিমর লগে সংগ্রাম করবা, জেহাদ ঘোষণা করবা। এরা সম্বন্ধে নবীজি ফরমাইছইন, "وهو مني وأنا منه وهو وارد علي الحوض।" এরা আমার থাকি, আমি তারা থাকি, এরা হাউজে কাউসারর মালিক। আমরারে কাটিয়া টুকরা টুকরা করি লাইলেও, আমরারে জ্বালাইয়া ভস্ম করি লাইলেও, আমরা কিতা করতাম নায়, আমরা তুমরারে সমর্থন করতে পারতাম নায়। ভাই অকল আর বুজুর্গ অকল, অকল উলামা অকলরে জ্বালাইয়া ভস্ম করছে, উলামা অকলরে ফাঁসি দিছে। এর বাদে এই ভারতবর্ষর যেন আলিম উলামার ফুয়াফুড়ি অকলরে কইতরা, আমার ভাই অকল, বড় বড় মিশনারি অকল আইছে, যেতা উলামা অকল শহীদ অইছইন, ইতারে নিয়া খ্রিস্টান বানাইতো, মিশনারির মধ্যে পড়াইতো। অউ সময় কাসিম নানুতবি রহমতুল্লাহ আলাইহি, আবিদ হুসেন দেওবন্দি, আরো আলিম অকলর কান্দনে চকুর পানি মাটির মধ্যে ঝর ঝর করি পড়ছে, রাইত ফুয়াইছে। ভারতবর্ষর মুসলমানি গেল গিয়া, ভারতবর্ষর মুদরসা অকল গেল গিয়া, ভারতবর্ষর মুসলমানর বাদশাহী গেল গিয়া। এই ভারতবর্ষর মুজাহিদ অকলর ফুয়াফুড়িরে ইংরেজ অকলে নিয়া যে সময় খ্রিস্টান বানাইবা, আল্লার দরবারো কিতা জবাব দিবো? এরার কান্দনে, এরার কান্দনে, এরার কান্দাকুটার কারণে আল্লার নবীজি মদিনার জমিন থাকি বাইর অইয়া দেওবন্দর জমিনো আইয়া, ও মুসলমান, আবিদ হুসাইন সাবে খাব দেখলা, নবীজি আইয়া কইতরা, "ও আবিদ, অনো মুদরসা বানাও।" ফসা গন্ধ যেন নিয়া ফসা জাবা জুতা ফালানি অইতো দেওবন্দর টাউনর, অউ জাগার মধ্যে নবীজি আইয়া দেখাইলা, "অনো মুদরসা বানাও।" আবিদ হুসাইন সাবে কইতরা, আমি রাইত লেফটন জ্বালাইয়া হজাগ অইয়া, আমি লেফটন জ্বালাইয়া গিয়া দেখছি যেন নবীজিয়ে দেখাই দিছলা, অউ যে খুঁটি মারি দিছলা, অউ খুঁটি অকল আছে, অউ চিহ্ন আছে। এর বাদে তাইন আলোচনা করিয়া, ও মুসলমান, অনো নবীজির এই মুদরসা বানাইলা, যে মুদরসার মধ্যে নিয়া এই শহীদ অকলর ফুয়াফুড়িরে নিয়া পড়াইলা, যে দেওবন্দ মুদরসার উছিলায় ভারতবর্ষর মধ্যে আবার ইসলাম আর মুসলমানি জিন্দা অইলো, ভারতবর্ষর মুদরসা অকল জিন্দা অইলো মুসলমান। আইজ আপনারার যে হাফিজি মুদরসা, এই দেওবন্দ মুদরসার একটা অঙ্গ, দেওবন্দ মুদরসার একটা অংশ। ও মুসলমান, এই মুদরসার খেদমত আপনারা করো, এই মুদরসার তালেবা অকলর খেদমত করো, এই মুদরসার আলিম অকলর খেদমত করো। এই মুদরসার মধ্যে কুরআন শরীফ পড়ানি হয়। আর আল্লাহ পাক পরওয়ারদিগার আলমর নবী আকায়ে নামদার তাজদারে মদিনা সরকারে দু আলম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইতরা, عن عبد الله بن عمر رضي الله تعالى عنه قال، قال رسول الله صلى الله عليه وسلم، أكرموا حملة القرآن। তুমিতাইন দুনিয়ার জমিনো আমার উম্মত অকল, কুরআন শরীফ পড়নেওয়ালারে, কুরআন শরীফর হাফিজ অকলরে তুমিতাইন দুনিয়ার জমিনর মধ্যে ইজ্জত আর তুমিতাইন সম্মান করো, দুনিয়ার জমিনো ইজ্জত আর তুমিতাইন সম্মান করো। ও মুসলমান, আমার ভাই অকল আর বুজুর্গ অকল, আল্লার এক নিয়ামত আপনারা এই মুদরসা পাইছো, আল্লার এক নিয়ামত এই মুদরসা পাইছো। এই মুদরসার লগে যত মানষর সম্পর্ক থাকবো, আল্লার নবীজির লগে সম্পর্ক থাকবো, এই মুদরসার উস্তাদ অকলর লগে যত মানষর সম্পর্ক থাকবো, আল্লার নবীজির লগে সম্পর্ক থাকবো। ও মুসলমান, এই মুদরসার তালেবা অকলর লগে যত মানষর সম্পর্ক থাকবো, আল্লার নবীজির মেহমান অকলর লগে আপনারার সম্পর্ক থাকবো। ভাই অকল আর বুজুর্গ অকল, বাঁশখালী হুজুর মরহুম মৌলানা আহমদ আলী রহমতুল্লাহ আলাইহির কাছে করিমগঞ্জর মানুষ যাইতা, শিলচরর মানুষ যাইতা, হাইলাকান্দির মানুষ যাইতা, "হুজুর, আপনে আমরার গাড়ির মধ্যে উঠুক্কা, বিল্ডিংর শিলান্যাস করতাম, বিল্ডিংর শিলান্যাস করতাম, শিন্নি করছি, আপনে গিয়া দোয়া করতায়, দোকান আরম্ভ করতাম, আপনারে দি দোয়া করাইতাম।" বাঁশখালী হুজুরে চকুর পানি ফালাইয়া কইতা, "রে বা, আহমদ আলীরে বালা গাড়িত তুলিয়া নিয়া দোয়া করাইতায়, আহমদ আলীর দোয়া কবুল অইবো করি কুনু জাত কুনু সার্টিফিকেট নাই। আহমদ আলীর জীবনো ইলা কুনু বালা কাম নাই, যে বালা কাম আল্লার দরবারো উছিলা করিয়া দোয়া করতো আর আহমদ আলীর দোয়া কবুল অইতো। আমার মুদরসার মধ্যে এতিম তালেবা অকল আছইন, আমার মুদরসার মধ্যে হাফিজে কুরআন তালেবা অকল আছইন, আমার মুদরসার মধ্যে এই 600 এতিম অকলর মধ্যে এতিম অকল আছইন যে তার মা নাই, বাপ নাই, বাড়ি নাই, ঘর নাই, অতারে তুমরার গাড়ির মধ্যে উঠাইয়া নেও, ইতায় দোয়া করলে ইতার দোয়ারে আল্লাহ তাআলা ফিরায় না।" বাঁশখালী হুজুর বোম্বাইর জমিনো যাইতা, বোম্বাইর শেঠ অকলে কইতা, "হুজুর, আপনে আমরার লাগি দোয়া করউক্কা, রুজি রোজগারর লাগি, ব্যবসা বাণিজ্যর উন্নতির লাগি।" বাঁশখালী হুজুরে বাঁশখালী মুদরসাত ফোন করিয়া কইতা, ও শেখ সাব আব্দুল বারী শেখ রহমতুল্লাহ আলাইহিরে কইতা, "ও শেখ সাব, বোম্বাইর জমিনো আমি মুদরসা চান্দাত আইছি, বোম্বাইর শেঠ অকলে দোয়া করবার লাগি কইতরা, ও শেখ সাব, তুমি মুদরসার তালেবা লইয়া দোয়া করো চাই।" যে জাগার মধ্যে হুসাইন আহমদ মদনী রহমতুল্লাহ আলাইহি চকুর পানি ফালাইয়া দোয়া করছলা, অউ জাগার মধ্যে বাঁশখালী হুজুর যতদিন জিন্দা আছলা, অউ জাগার মধ্যে বইয়া দোয়া করছইন। আব্দুল বারী শেখ হুজুর যতদিন জিন্দা আছলা, অউ জাগার মধ্যে বইয়া দোয়া করছইন। আর বাঁশখালী হুজুরর সাহেবজাদা শেখ ইয়াহিয়া সাব আছইন, অউ ইয়াহিয়া সাব অউ জাগার মধ্যে বইয়া দোয়া করইন। ও মুসলমান, বাঁশখালী হুজুর মরহুম মৌলানা আহমদ আলী রহমতুল্লাহ আলাইহি সারা জিন্দেগি ভারতবর্ষর মুসলমান অকল, আসামর মুসলমান অকলে কিলাখান ইমান ইসলাম লইয়া জিন্দা থাকতা, আসামর মুসলমান অকল কিলা জন্নতবাসী অইয়া মারা যাইতা, ও মুসলমান এই চিন্তার ফিকির করছইন। বাঁশখালী হুজুর মরহুম মৌলানা আহমদ আলী রহমতুল্লাহ আলাইহি বালা খাইবার চিন্তা করছইন না, বালা রইবার চিন্তা করছইন না, ভাঙ্গা ঘরো সারা জীবন থাকিয়া দুনিয়া থাকি বিদায় অইছইন। বাঁশখালী হুজুরে সারা জীবন খদ্দরর কাপড় পিন্দিয়া দুনিয়ার জমিন থাকি বিদায় অইছইন। বাঁশখালী হুজুরে কফন মাথার মধ্যে বান্দিয়া আসামর মুসলমানরে কিলা আসামর নাগরিক বানাইল যায়, আসামর মুসলমানরে কিলা বেহেশতি বানাইল যায়, দিনদার বানাইল যায়। আসামর এক কোনা থাকি আরো কোনা পর্যন্ত সফর করছইন। মমিনসিংহী মানষে পালকির মধ্যে লইয়া এক জাগা থাকি আরো জাগার মধ্যে গেছইন, ঘোড়া গাড়ির মধ্যে উঠিয়া গেছইন, মহিষর গাড়ির মধ্যে উঠিয়া গেছইন, গরুর গাড়ির মধ্যে উঠিয়া গেছইন। মুসলমান, বাঁশখালী হুজুর মরহুম মাওলানা আহমদ আলী রহমতুল্লাহ আলাইহি, শাহজালাল মুজাররদে ইয়ামনি রহমতুল্লাহ আলাইহির খাদিমর বংশর মানুষ আছলা, যে শাহ সিকন্দর রহমতুল্লাহ আলাইহি আছলা বাঁশকান্দি হুজুরর বংশর শেষ, যে শাহ সিকন্দরর বংশর মানুষ বাঁশকান্দি হুজুর আছলা, যে শাহ সিকন্দর রহমতুল্লাহ আলাইহি গড়গোবিন্দ রাজার সামনে ফজরর নমাজ, ফজরর আজান দিছলা রাজভবনর সামনে, আজানর পরিপ্রেক্ষিতে সাততলা বিল্ডিং ভাঙ্গিয়া চুরমার অইয়া মাটির মধ্যে পড়লো। অউ শাহ সিকন্দরর বংশর মানুষ মাওলানা আহমদ আলী রহমতুল্লাহ আলাইহি, যে আহমদ আলী রহমতুল্লাহ আলাইহি জীবনর মেহনত দিয়া আসামর জমিনো হাজার হাজার মাদ্রাসা বানাই থইয়া গেছইন, হাজার হাজার আলিম অকল বানাই থইয়া গেছইন, হাজার হাজার অলি অকল বানাই থইয়া গেছইন, লাখ লাখ নমাজি মুসলমান বানাই থইয়া গেছইন, মাদ্রাসা অকল বানাই থইয়া গেছইন, মসজিদ অকল বানাই থইয়া গেছইন। বাঁশকান্দি হুজুরে একদিন জোর জোর করি চকুর পানি ফালাইয়া কান্দিতরা আর কইতরা, "রে বা, আহমদ আলী যে কিচ্ছু করতে পারছে না আসামর মুসলমানর লাগি, কিন্তু আসামর মুসলমানর লাগি জন্নতর কাউন্টার অকল খুলিয়া থইছে। যদি আসামর মুসলমান অকলে যদি ইতারে ইজ্জত আর সম্মান করইন, কুনু আসামর মুসলমান দুজখবাসী অইতা না, জন্নতবাসী অইয়া আসামর জমিন থাকি বিদায় অইবা।" বাঁশকান্দি হুজুর মরহুম মাওলানা আহমদ আলী রহমতুল্লাহ আলাইহি যে সময় 600 এতিম অকলরে বাঁশকান্দি মাদ্রাসার মধ্যে আনিয়া ফালিছইন, 600 এতিম অকলে বাঁশকান্দি মাদ্রাসার মধ্যে আছইন, থাকইন আর খাইন, পাগল দেওয়ানা অইয়া বাঁশকান্দি মাদ্রাসার মধ্যে এই তালেবা অকলে ঘুরিছইন আর ইয়ে করছইন। আমার বাপ ভাইন অকল, বাঁশকান্দি হুজুর যে সময় বেমার আছলা, বাঁশকান্দি হুজুর একবার বেমার থাকি ভালা অইয়া বাঁশকান্দি মাদ্রাসার মধ্যে আইছইন, তালেবা অকলে বেরিছইন, আমরার আব্বা আইছইন, আমরার হুজুর আইছইন, তালেবায় বেরিছইন। বাঁশকান্দি হুজুরে কইছইন, "হুসাইন আহমদ, থুড়া চকলেট আনো চাই।" আমি চকলেট আনছি, বাঁশকান্দি হুজুরে একটা মারইন, অতায় পাগল দেওয়ানা অইয়া জাপটা জাপটি করি লইন। আবার বাঁশকান্দি হুজুরে হাসইন, আরকবার আরক সাইডেদি একটা মারইন, আবার পাগল দেওয়ানা অইয়া অতায় লইন। বাঁশকান্দি হুজুরে জোর জোর করি চকুর পানি ফালাইয়া কান্দইন। আমি জিজ্ঞাসা করলাম, একবার কান্দইন আর একবার হাসইন, আর ইতাদি মাইর ডেঙ্গা করাইয়া আপনে তামা করাইতরা, দিও কতরা? বাঁশকান্দি হুজুরে চকুর পানি ফালাইয়া কইলা, "হুসাইন আহমদ, বুঝতায় না।" আল্লাহর নবীজিয়ে দোয়া করছইন, "আল্লাহুম্মা আহইনি মিসকিনা ওয়া আমিতনি মিসকিনা ওয়া আহশুরনি ফি জুমরাতিল মাসাকিন।" আল্লাহ, আমারে জিন্দা রাখিও এতিম মিসকিনর লগে, আমারে হাশর করাইও এতিম মিসকিনর লগে। আহমদ আলীরে যদি আল্লায় কবুল করে, এতিম মিসকিনর মাঝখানো আছে, আল্লাহ তাআলায় যদি কবুল করে, এতিম মিসকিনর লগে থাকি থাকি মউত অইবো। আর আল্লায় যদি আহমদ আলীরে মায়া করে, হাশরর ময়দানো এতিম মিসকিনর লগে আহমদ আলীর হাশর অইবো। বাবা বোম্বাইর জমিনো গেছইন, বোম্বাইর জমিনো গেছইন, আসাম থাকি সফর করি আইয়া তালেবায় দেখছইন ডালির ভাত খাইতরা, ডালির মধ্যে শিরা বেশ, আর অর্ধেক পেট ভরি ভাত খাইতরা। মাদ্রাসার জিম্মাদার অকলে কইলা, "হুজুর, মত পকো, চাউল নাই, ডাইল নাই।" আবার বাঁশকান্দি হুজুর বোম্বাইত গেছইন ঘুরিয়া, আসাম থাকি সফর করি আইছইন বহুদিন, আবার ঘুরিয়া বাদর দিন বোম্বাইত গেছইন গিয়া, হোজাইত গিয়া পয়সা লইয়া টিকিট করিয়া বোম্বাইত যাওয়ার বাদে 12 আইটেমর খানি বানাইছইন বোম্বাই সেট অকলে। বাঁশকান্দি হুজুররে খাওয়াইয়া দোয়া করাইতা। বহুদিন বাদে বাঁশকান্দি হুজুর বোম্বাইর জমিনো গেছইন, 12 আইটেমর খানি বানাইয়া আল হাফিজর মধ্যে কইতরা নিয়া হুজুররে আজাইছইন, আর খানা 12 আইটেমর খানি বানাইয়া তৈয়ার করিয়া সামনে থইছইন। বোম্বাইর সমস্ত সেট অকল আইয়া ইনো বেরিয়া বইছইন, আসামর সেট অকল, ভারতর আরো যত জানাশোনা সেট অকল আইয়া বইছইন। বাঁশকান্দি হুজুরে যেমনে খানি দেখছইন, দেখিয়া বইছইন আর জোর জোর করি চকুর পানি ফালাইয়া কান্দা শুরু করছইন, টপ টপ করি চকুর পানি পড়ে, গুত গুত করি কান্দিতরা। অউ সময় মুফাসসির আলী সেট, আরো সেট অকল হুজুরর আশিক অকল আছলা, ইতা এরা কান্দা শুরু করি দিছইন, এরাও কান্দিতরা। কইতরা কমরুজ্জামান এক সেট আছলা, কাটিগড়া বাড়ি, এইন বড় স্পষ্টবাদী মানুষ আছলা, এইন উঠিয়া কইলা, "রে বা, আইজ বাঁশকান্দি হুজুররে আনছি, ইনো দোয়া করাইতাম, আর 12 আইটেমর খানি বানাইছি, ইনো তাইনও কান্দিতরা, তুমি তাইনও কান্দা লাগাই দিলা, কারণ কিতা? কিতার লাগি কান্দইন জিজ্ঞাসা করো না।" অউ সময় হুজুররে জিজ্ঞাসা করলা তাইন, "হুজুর, আপনে কান্দইন কেনে? 12 আইটেমর খানি বানাইছি, আপনে খাইতা, আমরা খাইতাম, আর আমরার লাগি দোয়া দুরুদ করতা, আপনে কান্দো কেনে?" বাঁশকান্দি হুজুরে আরো গুত গুত করি কান্দি কান্দি উঠিয়া কইলা, "রে বা, আহমদ আলীরে 12 আইটেমর খানি বানাইয়া, আর তুমি তান দিল খুশ করিয়া দোয়া লইতায়। আহমদ আলী 12 আইটেমর খানি দেখিয়া কলিজা ফাটি যায় গিয়া। আমার মাদ্রাসার তালেবারে গিয়া দেখছি, অর্ধেক পেট ভরি ভাত খাইতরা, মত পকো চাউল নাই, ডাইল নাই। আমার মাদ্রাসার তালেবা উপাস, আমি আইছি কিতার লাগি খানা জিজ্ঞাসা করিয়া, 12 আইটেমর খানি বানাইয়া, আহমদ আলীরে তুমি যেন খাবাইয়া দোয়া করাইতায়। আল্লাহর কসম করিয়া কইয়ার, এক লুকমা উঠাইতাম না, যদি আমার মাদ্রাসার তালেবা খানির জিম্মাদারি তুমি লও না।" সেট অকল ফালাই ফালাই উঠিছইন। বিরা আমি 1 বছরর দিমু, আমি 6 মাসর দিমু, আমি 3 মাসর দিমু। বাঁশকান্দি হুজুরে কইছইন, "একবারে না, তুমার তান ধন আছে দৌলত করি, তুমি তাইন সারা দিতায় গি নি সওয়াব, জন্নতর টিকিট তুমি তাইন লইতায় নি। আমার আসামর মুসলমান খানো যাইতে অইতো না, তুমি জানি 1 মাসর খানি দেও।" 1 মাসর খানি লইয়া হুজুর আইছইন। আইয়া হুজুর অকলরে মাদ্রাসায় 1 হাপ্তা বন্ধ দিয়া পাঠাইছইন, গাঁওয়ে গাঁওয়ে চাউল চান্দা করো। আপনারা তাতে গিয়া চাউল চান্দা করছইন, চাউল চান্দা করো। আসামর সারা বেটিন বেটাইন অকলরে, আমার এতিম অকলর খানির মধ্যে শরিক করো, আমার এতিম অকলর খানির মধ্যে শরিক করো। নবীজিয়ে ফরমাইতরা, "মান জাম্মা ইয়াতিমান ইলা তাআমিহি ওয়া শারাবিহি আদখালাহুল্লাহুল জান্নাহ।" নবীজিয়ে ফরমাইতরা, যে সমস্ত মানষর খানি দানি এতিম মিসকিনর খানির লগে মিলি যাইবো গি রে মুসলমান, আল্লার নবীজিয়ে ফরমাইতরা, রব্বুল আলামিনে জন্নতর ফয়সালা করিয়া দিবো। বাঁশকান্দি হুজুরে কইছইন, আমার আসামর বেটিন বেটাইন অকল, আমার মুরিদান অকল, এতিম মিসকিনর খানির মধ্যে শরিক অউক্কা, চাউল চান্দা করিয়া সব জাগা থাকি আনো, আমার ইতায় খাউক্কা, আমার আসামর মুসলমানর মধ্যে উছিলা জন্নতর মধ্যে যাইতা। বাঁশকান্দি হুজুরে কইতরা, জন্নতর টিকটর কাউন্টার বাঁশকান্দি মাদ্রাসা বানাইছি, আসামর মুসলমান 1 টেকা 2 টেকা দিবা, ইখানো এতিম অকল থাকবা, এর পরিপ্রেক্ষিতে জন্নত পাইবা। আসামর জমিনো হাজার হাজার মাদ্রাসা বানাইছি, এই মাদ্রাসার মধ্যে আসামর মুসলমান অকলে চান্দা করিয়া দিবা, এর পরিপ্রেক্ষিতে আসামর মুসলমানে জন্নত পাইবা। আসামর মাদ্রাসা অকল বানাইছি, আলিম অকলর খেদমত আসামর মুসলমানে করবা, এর লগে নবীজি, এর কারণে নবীজির লগে জন্নতর মধ্যে যাইবা। মাদ্রাসার তালেবা অকলরে মায়া করবা, মহব্বত করবা। এই মাদ্রাসার তালেবারে মায়া মহব্বত করার কারণে নবীজির মায়া আর মহব্বত পাইয়া জন্নতবাসী অইবা। বাপ ভাই অকল, বাঁশকান্দি হুজুর এমএলএ অওয়ার চিন্তা করছইন না, বাঁশকান্দি হুজুর এমপি অওয়ার চিন্তা করছইন না, বাঁশকান্দি হুজুর মিনিস্টার অওয়ার চিন্তা করছইন না। যদি মৌলানা আহমদ আলী রহমতুল্লাহ আলাইহি এমপি অওয়ার চিন্তা করতা, সারা জিন্দেগি মৌলানা আহমদ আলী এমপি অইয়া থাকলা অনে। ও মুসলমান, যদি এমএলএ অওয়ার চিন্তা করতা, সারা জিন্দেগি আহমদ আলীরে এমএলএ বানাইয়া রাখলা অনে। আসামর মুসলমান অকলে সারা জিন্দেগি আহমদ আলী সাবরে উচ্চ স্তরের ধনী বানাইয়া রাখলা অনে। যদি ধন দৌলত আহমদ আলী সাবে চাইতা, স্বাধীনতার সংগ্রামী মৌলানা আহমদ আলী এই ভারতবর্ষ স্বাধীনর লাগি বাঁশকান্দি হুজুরে জেল কাটিছইন, বাঁশকান্দি হুজুর মরহুম মৌলানা আহমদ আলী রহমতুল্লাহ আলাইহি জেল কাটিছইন। ও মুসলমান, আসামর মুসলমানে কিলা জন্নত পাইতা, কিলাখান বেহেশত পাইতা, এই চিন্তার ফিকির করছইন। বাপ ভাই অকল, মুরব্বিয়ানে কেরাম অকল, বিনা মেহনতে এই মসজিদ আর মাদ্রাসা আপনারা পাইছি। আইজ এই মাদ্রাসা ইখান জন্নতর টিকটর কাউন্টার, এই মাদ্রাসার তালেবা অকল জন্নতর টিকটর কাউন্টার, এই মাদ্রাসার যেন আলিম উলামা অকল জন্নতর টিকটর কাউন্টার। জানিয়া রাখিও, আল্লার কসম খাইয়া আমি কইয়ার, অউ বয়সো বউত দেখিলাইছি, অউ বয়সো বউত আমি পাইছি। মাদ্রাসা অকলরে মায়া করনেওয়ালায়, করনেওয়ালা অকলে নবীজিরে খাবে দেখছইন, মাদ্রাসার আলেম তালেবা আর মায়া করনেওয়ালা অকলে নবীজিরে খাবে দেখছইন, মাদ্রাসার আলিম উলামা অকলরে মায়া করনেওয়ালা অকলে দুনিয়ার জমিনো নবীজিরে খাবে দেখছইন, তারার মা বাপে জন্নত পাইছইন। ইটা কুনু মিছা কথা নায়। জন্নতর টিকে মসজিদ মাদ্রাসা অইলো জন্নতের বাগান, আলিম উলামা অইলা নবীর ওয়ারিসান। কুরআনের মাদ্রাসাতে যত ছাত্রবান তারা নবীজির মেহমান, যাহাদের সেবা করলে জন্নত হইবে স্থান। মসজিদ মাদ্রাসা অইলো জন্নতর বাগান। মসজিদ মাদ্রাসার লগে যত মানষর সম্পর্ক অইবো, এরারে আল্লাহ পাক পরওয়ারদিগার আলমে জন্নতে বানাইয়া দিবা। মরার বাদে তারারে জন্নত দিবা, তারার মা বাপ অকলরে আল্লাহ পাক পরওয়ারদিগার আলমে জন্নত দিবা। কতজন জন্নতো যাইতা আত উঠাও চাই দেখি, কতজন জন্নতো যাইতা আত উঠাও। নারায়ে তাকবীর, নারায়ে তাকবীর। আয় আল্লাহ, আল্লাহ, এই মাদ্রাসার জলসার মধ্যে আল্লাহ তুমার মায়ার বন্দা অকল বইয়া আত উঠাইয়া কইতরা জন্নতর মধ্যে যাইতা। অনন্ত শান্তির ধাম বেহেশত উদ্যান, প্রবেশ করো ইহার মাঝে দিন করো গুজরান। وسيق الذين اتقوا ربهم إلى الجنة زمرا। লম্বা আয়াত আছে, জন্নতি মানুষ অকলরে ফিরিস্তা অকলে লইয়া যে সময় আগ বাড়িবা, জন্নতর গেট দেখিয়া উবাই যাইবা গিয়া, অউ সময় কইবা, "না, আরো আগেদি যাও, আরো আগেদি যাও।" একটা গেট, দুইটা গেট, তিনটা গেট, যে সময় লাস্ট গেটো গিয়া যাইবা, إذا جاءوها وفتحت أبوابها। যে সময় লাস্ট গেটর মধ্যে গিয়া ফিরিস্তা অকলে হাঁকাই হাঁকাই লইয়া, আগ বাড়াই আগ বাড়াই লইয়া গিয়া যাইবা, অউ সময় জন্নতর দরওয়াজা খুলি দেওয়া অইবো। فتحت أبوابها। گفت خدا مومن را my dear، فاتحة الباب جنت come here। English আর ফার্সি দিয়া বেটা শের বানাইছে, گفت خدا مومن را my dear، فاتحة الباب جنت come here। রব্বুল আলামিনে ফরমাইবা, আমার মায়ার বন্দা অকল, তুমিতাইন আগেদি আগ বাড়ো, জন্নতর দরজা খুলা, তুমিতাইন জন্নতর ভিতরে প্রবেশ করো। অনন্ত শান্তির ধাম বেহেশত উদ্যান, প্রবেশ করো ইহার মাঝে দিন করো গুজরান। বাংলা কবি কর, চির শান্তির জন্নতর মধ্যে তুমিতাইন হামাও, ইখান থাকি কুনুদিন তুমাতানরে বাইর করা অইতো নায়। إذا جاءوها وفتحت أبوابها। জন্নতর দরওয়াজার সময় খুলা অইবো, মানুষ দল জাকি জাকি গিয়া হামাইবা, হামাইতে সময় সময় ঠেলা ধাক্কা করবা, ঠেলা ধাক্কা করবা। কইতরা যে, "إذا جاءوها وفتحت أبوابها।" উকি দিয়া দেখবা হামাইবার আগে যে কিছু হামাইছইন, কিছু হামাইছইন না। জন্নতর সমস্ত যে নিয়ামত অকল কইবা, ইতা আল্লাহ তাআলায় আমরারে দিব না, আরো কারে দিব, কিতা করব? فتحت أبوابها وقال لهم خزنتها। আল্লাহ তাআলা কইবা, এই সমস্ত জন্নতর খাজানা, সমস্ত নিয়ামত তুমাতান লাগিয়া। ওয়েলকাম, স্বাগতম, سلام عليكم طبتم فادخلوها خالدين। মানষে ঠেলা ধাক্কা করবা, কে আগে হামাইতো, কে আগে হামাইতো। ও মুসলমান, আল্লাহ তাআলা ফরমাইবা, "سلام عليكم, ওয়েলকাম, স্বাগতম, তুমি ওয়েলকাম, স্বাগতম, তুমিতান طبتم, তুমিতান ঠেলা ধাক্কা করিও না, শান্তিতে তুমিতান হামাও, শান্তিতে তুমিতান হামাও।" হামানির বাদে কইবা, "আল্লাহ যদি আরক দিন বার করিলায়।" রব্বুল আলামিনে ফরমাইবা, "خالدين, سلام عليكم طبتم فادخلوها خالدين।" ওয়েলকাম, স্বাগতম, শান্তি, শান্তি, ঠেলা ধাক্কা, অস্থিরতা করিও না। এই তুমিতান প্রবেশ করো, চিরস্থায়ী এই জন্নতর মধ্যে তুমিতান থাকবায়। লম্বা আয়াত আছে, লম্বা ঘটনা আছে, আমি এদিকে যাইয়ার না। আমার বাপ ভাইন অকল, মুরব্বিয়ানে কেরাম অকল, আমি অউ কথা দেখাইতাম চাইয়ার, এই মুদরসা ইখান জন্নতর টিকটর কাউন্টার, এই মুদরসার মধ্যে যত মানষর পয়সা লাগি যিবো গিয়া, আমি আল্লাহর কসম খাইয়া হুসাইন আহমদে কইয়ার, আল্লাহ পাক পরওয়ারদিগার আলম আপনারারে জন্নত দান করিয়া দিবো। এই মুদরসার তালিবার লগে যারা সম্পর্ক লাগবো, আল্লাহর নবীজির সুপারিশ তুমিতান পাইবায়, নবীজিরে খাবে দেখবায়। আলিম উলামার লগে যারা সম্পর্ক থাকবো, নবীর ওয়ারিসর লগে সম্পর্ক থাকবো, আল্লাহর নবীজিরে তুমিতান পাইবায়, আল্লাহর নবীজির সুপারিশে জন্নতর মধ্যে যাইবায়। ভারতবর্ষর জমিনো মসজিদ মুদরসারে জিন্দা রাখবার লাগি 57,500 উলামা শহীদ অইছইন। এর মধ্যে থাকি কইতরা জাফর থানা, এর মধ্যে থাকি কইলা কিতা রহমতুল্লাহ কিরানবী, আমার বাপ ভাইন অকল, মুরব্বিয়ানে কেরাম অকল, এক মুজাহিদ নবীজির দেশো হিজরত করিয়া কইতরা ইমদাদুল্লাহ মুহাজির মক্কি ভারতবর্ষর স্বাধীনতা সংগ্রামী আছলা। ইংরেজর সিপাহী অকলে তারে ধরিয়া কাতল করিলিতা, ফাঁসি দিলাইতা চাইছলা, তাইন হিজরত করিয়া মক্কা শরীফ গেছইন গিয়া। এর লগে অউ সময় কইতরা রহমতুল্লাহ কিরানবী ভারতবর্ষর এক উলামা আলিম, তাইনও গেছইন। আমার বাপ ভাইন অকল, মুরব্বিয়ানে কেরাম অকল, 57,500 উলামা শহীদ অইছইন। এর মধ্যে দেখিয়া কইতরা পশ্চিমবঙ্গর 24 পরগনার আমার ভাই অকল, আমার মুরব্বিয়ানে কেরাম অকল, এক আলিম শহীদ অইছইন ভারতবর্ষর স্বাধীনতা সংগ্রামো। এই আলিমর এত সম্পদ, এত সম্পদ, তান বিবিয়ে চিন্তা করলা, আমার জামাই তো ভারতবর্ষর স্বাধীনতা সংগ্রামো শহীদ অইগেছইন গিয়া, আমার জামাইরে জন্নত কিলা দেওয়া যায়, আমার জামাইরে কিলা বেহেস্ত দেওয়া যায়। নেককার বেটি অইলে জামাই মরার বাদে বেহেস্ত দিবার চিন্তা করবো, বেহেস্ত অইবার চিন্তা করবো। গুনাগার যদি বেটি অয়, 4 মাস 10 দিন পুরার আগে আর জামাই লওয়ার চিন্তা করবো। নেককার মানষর লগে আল্লাহ তাআলা নেককার বেটিন মিলাইয়া দেয়, আর খবিসর লগে আল্লাহ খবিস মিলাইয়া দেয়। الطيبات للطيبين والطيبون للطيبات، الخبيثات للخبيثين والخبيثون للخبيثات। নেককার বেটি বিয়া করো, নেককার আওলাদ অকল অইবা, তুমি মরার বাদে তুমারে জন্নতো দেওয়ার চেষ্টা করবো, জন্নতর কাম করবো, আল্লাহ, আল্লাহ রসুলর রাজি আর খুশ করার চেষ্টা করবো, তুমি জন্নত পাইবায়। আর নাফরমান বেটি যদি বিয়া করো, ধন দৌলতর পিছনে পড়িয়া, ইজ্জত সম্মানর পিছনে পড়িয়া, তুমি মরার বাদেও তুমারে দুজখর আগুনের মধ্যে জ্বালাই লুয়াইবো, নাফরমানি করবো, বদমাশি করবো, শরীয়তর উল্টা করবো, তুমি দুজখর মধ্যে তুমার আমল দি জন্নতো যাইতে পারতায় নায়। আমার বাপ ভাইন অকল, আল্লাহর বন্দিয়ে চিন্তা করলা যে আমার জামাই তো স্বাধীনতা সংগ্রামো মারা গেছইন, আমার জামাইর কোটি কোটি টেকা সম্পদ আছে, ইতা আমি আমার জামাইরে জন্নতো কিলা দিতে পারি, চিন্তা করলা। চিন্তা করিয়া পয়সা কড়ি জমা করিয়া হজর মধ্যে গেলা। হজর মধ্যে যাওয়ার বাদে, আগে মানুষ কম আছলা সেই জমানায়, হজর মধ্যে গেছইন, হজ শেষ অইছে, উচা এক জাগার মধ্যে উবাইয়া এলান করছইন, আছো নি কুনু ভারতবর্ষর আলিম উলামা, নবীজির দেশর রেসিডেন্ট পানেওয়ালা? অউ সময় হযরত রহমতুল্লাহ কিরানবী তাইন বার অইছইন, আগ বাড়িছইন, তাইন ভারতবর্ষর এক আলিম, তাইন নবীজির দেশর রেসিডেন্ট লইলিছইন, হিজরত করিয়া গিয়া আগ বাড়িয়া কইলা, "ও আল্লাহর বন্দি, কিতার লাগি ডাকো, কিতার লাগি এলান করলায়?" বলে, "আমার জামাই কোটি কোটি টাকার সম্পদশালী আছলা, ভারতবর্ষর স্বাধীনতা সংগ্রামো মারা গেছইন, আমার জামাইরে এখান জন্নত দিতাম, আমার জামাইরে এখান বেহেস্ত দিতাম আমি চাই।" বলে, "কিতা করতায়?" বলে, "অউ পয়সার গাইটুকু নেও চাই, পয়সার গাইট দিয়া আমার জামাইর ইসালে সওয়াবর লাগি নবীজির দেশো এখান মুদরসা বানাও, নবীজির দেশো এখান মুদরসা বানাও।" রহমতুল্লাহ কিরানবীয়ে বেটির পয়সা লইয়া গিয়া যেন কইতরা যে দিয়র মধ্যে এই উম্মুল কুরা রোডর ধারো হাজী ইমদাদুল্লাহ মুহাজির মক্কির কবরর ধারো কইতরা অনো গেলে যারা হজো গেছো, উম্মুল কুরা দারুত তৌহিদ উচা বিল্ডিংর সাইডেদি অনো বড় ওয়াল আলা উচা ওয়াল আছে, কতখান জাগা ঘেরাও। ইনো যেন ইসলাম আইবার আগে ফুড়িন অকলরে কাতল করি অনো দফন করতা, ইখান জাগা ঘেরাও করি এখন পর্যন্ত আরব সরকারে রাখছে। এর উল্টা সাইডে অউ সময় রহমতুল্লাহ কিরানবীয়ে হাজী ইমদাদুল্লাহ মুহাজির মক্কির কবর আছে, অনো জমিন লইছইন, লইয়া মুদরসা এখান বানাইছইন, আর মুদরসার নাম দিছইন মুদরসা সৌলতিয়া। এই বেটির নাম আছলো সৌলতুন নেসা। সৌলতুন নেসা বেটির নাম আছলো। কইতরা রহমতুল্লাহ কিরানবিয়ে সৌল মুদরসা সৌলতিয়া নাম দিয়া ভারতবর্ষর আলিম অকল রাখছইন, ভারতবর্ষর তালেবা অকলে পড়ইন। মুদরসা যে সময় আরম্ভ করছইন, কিতাবর মধ্যে আছে, আল্লার বন্দি ভারতবর্ষর জমিনো আবার বাদে বাড়িত গিয়া ফুতিছইন, বাড়িত ফুতিছইন, ফুতার বাদে খাবে দেখইন দু জাহানর বাদশা, আকায়ে নামদার মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ও মুসলমান, আল্লার বন্দিয়ে খাবে দেখইন, দুই মানুষ আইছইন, দু জাহানর বাদশা আকায়ে নামদার মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দ্বীনর মিশন যে সময় মুদরসা বনছে নবীজির দেশো, কইতরা খাবে দেখইন রাইত দুই মানুষ আইয়া কইতরা, "রে বা সৌলতুন নেসা, তুরা আও চাই আমরার লগে, সৌলতুন নেসা আও চাই আমরার লগে তুরা।" অউ সময় দুগো মানষর লগ ধরিয়া আগ বাড়িয়া গেলা, আগ বাড়িয়া গিয়া বাদে জন্নতর এক সাইনবোর্ড, ওয়াল দেখলা, সাইনবোর্ড দেখলা, যে সাইনবোর্ডর মধ্যে তান জামাইর নাম লেখা, তান জামাইর নাম লেখা, আগ বাড়িলা, আগ বাড়িয়া লইয়া গেলা, গিয়া জন্নতর বিল্ডিংর তালিকা দেখলা, لا عين رأت ولا أذن سمعت ولا خطر بقلب بشر। জন্নতর বিল্ডিংর তালিকা, জন্নতর সমস্ত নিয়ামত অকল দেখলা। ঘুরিয়া যে সময় আইতা, অউ সময় পানির পিপাসা লাগলো, কইলা, "আমারে পানি খাবাও রে বা, আমার পানি থাকলে কেউ দেও চাই।" অউ সময় জিম্মাদার অকলে কইলা, "ইনো পানি নাই, পানির ব্যবস্থা নাই।" তাইন তড়পিয়া তড়পিয়া, ইয়ে অইয়া, অস্থিরতা অইয়া, ঘুম থাকি হজাগ অইলা, "ইনো পানির ব্যবস্থা নাই কেনে?" হজাগ অওয়ার বাদে চিন্তা করলা, অত সুন্দর জন্নত দেখলাম, অত নিয়ামত অকল দেখলাম, জন্নতর বিল্ডিং ওয়ালর গেইটর মধ্যে আমার জামাইর নাম লেখা। ও মুসলমান, ইনো পানি নাই, কিতার লাগি পানি কেনে পাইলাম না? আবার টেকা জমা করিয়া, উমরার নিয়ত করিয়া মক্কাত গেছইন, গিয়া রহমতুল্লাহ কিরানবীরে খুদাইয়া বার করছইন। "ও রহমতুল্লাহ কিরানবী, তুমি কিতা করছো?" বলে, "সৌলতুন নেসা, তুমার নাম দিয়া মুদরসা খুলিছি, ভারতবর্ষর আলিম অকলে পড়াইতরা, তালেবা পড়িতরা, মুদরসা দেখো আইয়া, মুদরসা খুলিছি।" বলে, "আমি খাবে দেখছি, আমার জামাইরে ই মুদরসার পরিপ্রেক্ষিতে রব্বুল আলামিনে জন্নতর বিল্ডিংর তালিকা দিছে, আমারে নিয়া দেখাই লইছে আল্লাহ তাআলায়, কিন্তু ইনো পানির ব্যবস্থা, পানি পাইলাম না, পানির পিপাসা লাগলো, পানি কেনে পাইলাম না।" রহমতুল্লাহ কিরানবী, রহমতুল্লাহ কিরানবী কইলা, "সৌলতুন নেসা, তুমার পয়সার দ্বারা ইনো পানির ব্যবস্থা করা গেছে না, টিউবওয়েল লাগানি গেছে না, কুয়া বানানি গেছে না, যার কারণে ইনো পানি, আমার মুদরসার মধ্যে পানি নাই।" তালেবা কষ্ট পাইছে, সৌলতুন নেসায় ঝরঝরাই চকুর পানি ফালাইয়া কইলা, "আমি আল্লার কসম খাইয়া কইয়ার, আমি পানি খুজিছিলাম, অউ কারণে তারা পানি আমারে দিতে পারছইন না, কইন পানির ব্যবস্থা নাই, পয়সা নেও চাই, পানির ব্যবস্থা করো চাই।" কুয়া বানাইছইন, টিউবওয়েল লাগাইছইন, পানির ব্যবস্থা করছইন। আল্লার বন্দি ভারতবর্ষর জমিনো আইয়া যে সময় আজিছইন, রাইত ঘুমাইছইন, খাবে দেখইন, আগে থাকি আরো সুন্দর, আরো সুন্দর। ইনো তানে দেখানি অইলো, আর বারইয়া আইতে সময় লাইন ধরিয়া শরবতর গেলাস অকল লইয়া, পানি লইয়া হাজির অইলা জিম্মাদার অকল। পানি খাইলা, আসি আর ফুর্তি করি ঘুম থাকি সজাগ অইলা। সবে একবার পড়ো চাই, সুবহানাল্লাহ ওয়ালহামদুলিল্লাহ ওয়ালা ইলাহা ইল্লাল্লাহ, সুবহানাল্লাহ ওয়ালহামদুলিল্লাহ ওয়ালা ইলাহা ইল্লাল্লাহ। ও জান খুবার মুসলমান, আপনারা বুঝতে পারছো, নবীজির দেশো মুদরসা বানানির কারণে ভারতবর্ষর জমিনো খাবে দেখছইন, জামাইর ইসালে সওয়াবর লাগি বানাইছলা, খাবে দেখছইন আল্লাহ তাআলায় জন্নত দান করিয়া দিছে, এর মধ্যে কুনু শক সন্দেহ নাই, এর মধ্যে কুনু শক সন্দেহ নাই। উজান খুবার মুসলমান, কতজন জন্নতো যাইতায় আর কতজনরে মা বাপরে জন্নতো দিতায়? বাটির গুফা নি? বাটির গুফা, উজান গুফা কইয়ার, আচ্ছা, বাটির গুফা, উজান গুফাও আছে, বাটির গুফাও আছে। বাটির গুফার মুসলমান অকল, আল্লাহ পাক পরওয়ারদিগারে আলমর নিয়ামত পাইছো, কতজন জন্নতো যাইতায় মুদরসার উসিলায়? আপনারার মা বাপরে জন্নতো দিতায়, আত উঠাও, চারিদিকে আত উঠাও, সবে আত উঠাও, নারায়ে তাকবীর, নারায়ে তাকবীর, নারায়ে তাকবীর। এক একজন ভাই পয়লা দাঁড়াও চাই, বলে, "আমার ধন আছে, দৌলত আছে, আমার ইজ্জত আছে, সম্মান আছে, আমার মা বাপে বড় দুখ কষ্ট করি আমারে পালিছইন এই দুনিয়ার জমিনো, আইজ আমি দুনিয়ার মধ্যে আমোদ আর প্রমোদ করিয়া জীবন অতিবাহিত করিয়ার।" ও বাটির গুফার মুসলমান, আইজ মায়ার মা বাপ কবরো। সৌলতুন নেসায় নবীজির দেশো মুদরসা বানাইয়া ভারতবর্ষর জমিনো খাবে দেখছইন রব্বুল আলামিনে তান এই মুদরসার বদলা জামাইরে জন্নত দিছে। বাটির গুফার মুসলমান এক একজনে আত উঠাও চাই, আমার ধন আছে, দৌলত আছে, আমি 10,000 কোটি টেকা এই মুদরসার মধ্যে দিতে পারমু, এই মুদরসার বিল্ডিংর কামো লাগতো, আর আমার মায়ার মা বাপে জন্নত পাইতা। আছইন নি এক একজন মানষে আত উঠাও চাই, দেখি যাই, দেখি যাই, কার দৌলত আল্লায় কবুল করে, কার দৌলত আল্লাহ তাআলায় কবুল করে না, কার মার লগে মায়া আছে, কার বাপর লগে মায়া আছে। আমি কিচ্ছা কইয়া আপনারার কথা বুঝাইয়া দিতাম চাইছি যে দুনিয়ার জমিনো আল্লার বন্দিয়ে খাবে দেখছে, মুদরসা বানাইয়া জন্নতর বিল্ডিং অট্টালিকা আল্লাহ তাআলায় দান করিয়া দিছে। এক একজন মানষে আত উঠাও চাই, যারার ধন আছে, দৌলত আছে, দুখ কষ্ট করি মায়ার মা অকল কবরবাসী অইছইন, আপনারে বড় বানাইয়া, চাকরিয়ান বানাইয়া, জমিদার বানাইয়া, আপনারে কারবারি বানাইয়া, আইজ মায়ার মা অকলর মায়ার মহব্বতর মধ্যে পড়িয়া এক একজন মানষে আত উঠাও চাই। এই হুসাইন আহমদ সাবর মুদরসা, এই কুরআনর মুদরসা আহমদিয়া, আমার ভাই অকল এই মুদরসার কাজর মধ্যে লাগতো, আর আমার মা বাপে জন্নত পাইতা। আমি তো বউত লম্বা ওয়াজ করতাম, কালাম আসলো, আবুল কালাম আইয়া হাজির অই গেছইন গিয়া। একজন, আমি পরীক্ষা করতাম চাইয়ার, কারার দৌলত আল্লায় কবুল করে, কারার দৌলত আল্লায় কবুল করে, একজন মানষে আত উঠাও। মাত্র 10,000 টেকা, 10 জন সাহাবা জন্নত পাইছলা, সার্টিফিকেট পাইছলা, 1000, 1000 এর বদলা, উঠাও চাই, একজন মানষে আত উঠাও চাই, মাত্র 10,000 টেকা। জি? হ্যাঁ? আমার ভাই অকল, বুজুর্গ অকল, উঠাও ভাই, একজন মানষে উঠাও চাই, দেখি চাই, কার দৌলত আল্লাহ তাআলা কবুল করছে। ইলা করিমগঞ্জর জমিনো আমি যে সময় ই কিচ্ছা কইছি, লাখ লাখ টেকা দেনেওয়ালা মানুষ অকল উবাইছইন, যারার মায়ার মা বাপর মায়ার মহব্বত যারার অন্তরর মধ্যে আসলো, কত দুঃখ কষ্ট করি মায়ার মা বাপে পালিয়া দুনিয়ার জমিনো আপনার আমারে থইয়া গেছইন। আইজ পয়সাআলা, আইজ আপনে আমি ধন দৌলতআলা, আমার ভাই অকল, আইজ আমার ধন দৌলত আছে, মায়ার বাবা কবরো আছইন, আওলাদে যে সময় নেক কাম করে, আওলাদে যে সময় সদকা করে, দান খয়রাত করে, ফিরিস্তা লইয়া যাইন বেহেশতর খানি খানি আল্লাহর নির্দেশে, আর ডাকি ডাকি কইন, "ফলানার মার বাপ, আওলাদে দান দক্ষিণা করছে, অউ নেও যাই, তুমার লাগি আল্লাহ তাআলায় এই খানির খাঞ্চা পৌঁছাইয়া দিছে।" হাসি আর ফুর্তি করইন, আত বাড়াইয়া লইন। আর যারার আওলাদে দান দক্ষিণা করে না, আল্লাহর ইবাদত জিকির আজকার করে না, এরার মা বাপে বেকার লাখান চাইত থাকইন, ও মুসলমান। কও ভাই, একজন মানষে, একজন মানষে কও চাই, মাত্র 10,000 গুটি টেকা। আমি আপনারার কাছে অউ কথা আরজ রাখতাম চাইয়ার, দেখি কার মার লগে মায়া আছে, কার মা বাপর লগে মায়া আছে। এই কুরআনর মুদারসা দেখি আপনে উঠাও চাই, একবার চেহারা খান দেখি উঠো, উঠো ইনশাআল্লাহ। কিতা নাম? আব্দুল মতলিব মজুমদার। কানো বাড়ি? বাটির গুফা। লেখউক্কা। আব্দুল মতলিব মজুমদার 1 নম্বরে, লেখনেওয়ালা নাই নি? প্রথম খণ্ড মাটি গ্রাম। আব্দুল মতলিব নি? মুরব্বী মানুষ, দাড়িওয়ালা মানুষ, নবীজির সুন্নতর উপরে আমল করনেওয়ালা মানুষ, আইজ কুরআন হাদিসর জলসার মধ্যে আইয়া উপস্থিত অইছইন। আল্লাহ, তুমার বন্দায় সৌলতুন্নেসার কিচ্ছা হুনিয়া, তুমার বন্দার মায়ার মা বাপর মহব্বত দিলর মধ্যে ঢেউ মারছে, 10,000 টেকা ই মুদারসার কাজো লাগবার লাগি চান্দা দিছইন। 500 টেকা, আমি 10,000 টেকা কইয়ার। আল্লাহ তুমার বন্দারে, আল্লাহ তুমি 10,000 টেকা দিবার তৌফিক তুমি দান করি দেও। সবে কও আল্লাহুম্মা আমিন। বড় করি কও, আল্লাহ তুমার বন্দায় 500 টেকা চান্দা দিছইন, আল্লাহ তুমার বন্দার 500 টেকার চান্দারে তুমি কবুল আর মঞ্জুর ফরমাও। আল্লাহ তুমার বন্দারে মাফ করি দেও, তান বিবি বাচ্চা ফুয়া ফুড়িন্তরে মাফ করি দেও। নবীজি না দেখাইয়া মউত খান করিও না। সবে কও আল্লাহুম্মা আমিন। এক আধজন ভাই দাঁড়াও না, 10,000 কোটি টেকা দেনেওয়ালা। দুনিয়ার ধন আর দৌলত, ইতারে ভাই বেকার, ইতা আপনার লগে যাইতো নায়। আপনে বেলো খাইয়া কবরর মধ্যে যাইবায়, সমস্ত কাপড় চোপড় খুলিয়া রাখি দিবা। এই মুদরসার মধ্যে, কুরআনর মুদরসার মধ্যে ইনশাআল্লাহ ওয়াদা করছে এক আধজন ভাইয়ে, ইলা লাখ লাখ টেকা দেনেওয়ালা মানুষ করিমগঞ্জর জমিনো বার অইছইন। আমি আমার অউ গুনাগার, আমি গুনাগার মুখ দিয়া আমি বয়ান করছি, অউ কটামনির মধ্যে, অউ ফকিরো বাজারর মধ্যে আল্লাহর বন্দা অকলর দৌলতরে আল্লায় কবুল করছে। ও বাটির গুফার মুসলমান, যার দৌলত আল্লায় কবুল করবো, তার দৌলত মসজিদ মাদ্রাসার মধ্যে লাগবো। যার দৌলত আল্লায় কবুল করবো, তার দৌলতর দ্বারা মক্কা মদিনার জিয়ারত অইবো। যার দৌলত আল্লায় কবুল করতো নায়, তার দৌলত মসজিদ মাদ্রাসার মধ্যে লাগতো নায়, আলিম উলামা অকলে পাইতা নায়, মক্কা মদিনার জিয়ারত নসিব অইতো নায়, ক্যান্সার বেমারো খরচ অইবো, প্যারালাইসিস বেমারো খরচ অইবো, অ্যাক্সিডেন্টো খরচ অইবো, মার্ডারর মধ্যে খরচ অইবো, পুলিশে পাইবো, ডাকাইতে নিবো, চুরে নিবো, বেলো খাইয়া দুনিয়া থাকি বিদায় অইবো। আল্লাহ তাআলা আপনারার ধন আর দৌলতরে আল্লাহ তাআলা কবুল আর মঞ্জুর ফরমাউক্কা। সবে কউক্কা আল্লাহুম্মা আমিন, বড় করি কউক্কা আল্লাহুম্মা আমিন। আল্লাহ তাআলা এই মুদরসার উস্তাদ অকলর লগে, এই মুদরসার তালেবা অকলর লগে, বাঁশকান্দি হুজুরর লগে, আল্লাহ তাআলা এই মুদরসার যারা দান খয়রাত করবা, আল্লাহ তাআলা এরারে জন্নত দান করি দেউক্কা। সবে কউক্কা আল্লাহুম্মা আমিন। কও ভাই, এক আধজন মানষে 10,000 কোটি টেকা, এক আধজন মানষে 10,000 কোটি টেকা ওয়াদা করো। কার ধন আছে, কার দৌলত আছে, আমি হুসাইন আহমদে জানি না। আইজ নয়া এই অঞ্চলর মধ্যে ওয়াজর মধ্যে আইছি। আমার ভাই অকল আর বুজুর্গ অকল, যারার ধন আছে, দৌলত আছে, ইজ্জত আছে, সম্মান আছে, রুজি রোজগার আছে, চাকরি নকরি আছে, এক আধজন ভাই মাত্র 10,000 কোটি টেকা। আল্লাহর বন্দায়, আল্লাহর বন্দায় লক্ষ লক্ষ টেকা দিয়া মায়ার মা বাপরে জন্নত দিতো করি, তার বিবিরে জন্নত দিতো করি, মসজিদ বানাইয়া দিছে, মুদরসা বানাইয়া দিছে। আপনারা যাও, এই করিমগঞ্জর মধ্যে আমার ভাই, করিমগঞ্জর মধ্যে এক মুদরসা, একলা এক মানষে কয়েক লক্ষ টেকা খরচ করিয়া আমার বটতলে এক মুদরসা বানাইয়া দিছে। হে খাবে দেখছে তার মা বাপরে আল্লাহ পাক পরওয়ারদিগারে আলমে, খাবে দেখছে আল্লাহ পাক পরওয়ারদিগারে আলমর পক্ষ থাকি খাবে দেখছে মুদরসা বানাইয়া দে, তোর এলাকার মধ্যে তার বাড়ি বটতল, থাকে আমেরিকা, মুদরসা বানাইয়া দে, আল্লাহ তাআলা তোর বাপরে মারে জন্নত দান করিয়া দিবা। আইয়া একলা মুদরসা বানাইয়া দিছে, বাঁশকান্দি হুজুরর নামে মুদরসা, এই ফকিরো বাজার, কইতরা এই ফকিরো বাজারো মুদরসা বনছে, শেখ আহমদ আলী ফকিরো বাজার, কইতরা এই মুদরসার মসজিদ নাই, ইয়াহিয়া সাবে দোয়া করছইন, মুদরসার জিম্মাদারি ইয়াহিয়া সাব, কইতরা বদরুদ্দিন আজমলর ভাই, বড় ভাই আমির শেঠে 1 কোটি 25 লাখ টেকা খরচ করিয়া তান বিবি সায়রার নামে এই মসজিদ বানাইয়া দিছইন। আপনারা হেরে হেরে মোবাইলো দেখিও এই মসজিদর ছবি আয়। আমার ভাই অকল, পূর্ব অঞ্চলর মধ্যে এর মতো সুন্দর মসজিদ আর নাই। 1 কোটি 25 লাখ, মাত্র 10,000 কোটি টেকা কইয়ার। আমার ভাই অকল, ধন আছে, দৌলত আছে, আল্লাহ পাক পরওয়ারদিগারে আলমে তুমারে ক্যান্সার বেমার থাকি হেফাজত করতো, তুমারে প্যারালাইসিস বেমার থাকি হেফাজত করতো, তুমারে দেন স্ট্রোক বেমার থাকি হেফাজত করতো, তুমার ধন আছে, দৌলত আছে, মাদ্রাসার তালেবায় দোয়া করতা। আইজ তুমার পয়সা থাকি মাত্র 10,000 কোটি টেকা দেও চাই, ক্যান্সার বেমার থাকি বাঁচিতায়, প্যারালাইসিস বেমার থাকি বাঁচিতায়, টিবি বেমার থাকি বাঁচিতায়, অ্যাক্সিডেন্ট থাকি বাঁচিতায়, মার্ডার থাকি বাঁচিতায়, তুমি বিপদ থাকি বাঁচিতায়, তুমার মা বাপে জন্নত পাইতা, তুমি বিপদ থাকি বাঁচিতায়, তুমার মা বাপে জন্নত পাইতা, দুনিয়ার আমোদ আর প্রমোদ তুমি পাইতায়। আমার বাপ ভাই অকল, মুরব্বিয়ানে কেরাম অকল, ইমাম বাকি বিল্লাহ রহমতুল্লাহ আলাইহি এই ভারতবর্ষর এক আশিকে রসুল, এক প্রেমিকে খুদা, এক ওলি আছলা। যে বাকি বিল্লার বেমার অইগেলোগি, তাইন চউখ খুলা অবস্থাত নবীজিরে খাবে দেখতে পারতা। মদিনার জমিনো নবীজি যে অবস্থাত আছইন, অউ অবস্থাত চউখ খুলা অবস্থাত ধ্যান করলে নবীজিরে দেখতে পারতা। অলাখান আশিকে রসুল, প্রেমিকে খুদা আছলা ইমাম বাকি বিল্লাহ রহমতুল্লাহ আলাইহি। ইমাম বাকি বিল্লাহ বেমার পড়ি গেলাগি, গলার মধ্যে বেমার অইগেলোগি, বহু দিন থাকি বিছনার মধ্যে পড়ি গেছইন। আহলে দিল তড়পা দেনেওয়ালা ওয়াকিয়াত জুলফিকার সাব পাকিস্তানি লেখছইন, কইতরা বেমার পড়ি গেছইন গিয়া, বহু দিন থাকি শয্যাশায়ী অবস্থাত বিছনার মধ্যে পড়ি রইছইন। কইতরা আখতা একদিন খাবে দেখইন, দু জাহানের বাদশা আকায়ে নামদার তাজদারে মদিনা সরকারে দু আলম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তান হুজরাখানার মধ্যে আইছইন, আইয়া কইতরা, "বাকি বিল্লাহ রে, আইজ বহু দিন থাকি তুমারে পাইয়ার না, দেখিয়ার না, কিতা অইছে, কিতা তুমার অসুবিধা?" "ইয়া রাসূলুল্লাহ, আমি এক হাপ্তা থাকি আমি শয্যাশায়ী অবস্থাত বিছনার মধ্যে পড়ি রইছি, ইয়া রাসূলুল্লাহ, আমার বড় বিষাক্ত বেমার গলার মধ্যে অইগেছে গিয়া, যার কারণে আমি অস্থির অইয়া পড়ি রইছি, অশান্তির মধ্যে আমি আছি। ও নবীজি, আমার তো বেমার কমের না।" হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইলা, "বাকি বিল্লাহ রে, তুমার বাড়ির ধারে যে কোরআনর মাদ্রাসা আছে, অউ মাদ্রাসার মধ্যে তুমি যাও, এই মাদ্রাসার তালেবাদি দোয়া করাও, এই মাদ্রাসার তালেবায় দোয়া করলে ইতা আমার মেহমান, ইতায় দোয়া করলে তুমার বেমার কমি যাইবো গিয়া।" ইমাম বাকি বিল্লাহ রহমতুল্লাহ আলাইহি বাদর দিন মাদ্রাসার মধ্যে গেছইন, মাদ্রাসার মধ্যে গিয়া যে সময় হাজির অইছইন, মাদ্রাসার তালেবা দৌড়াইয়া বার অইছইন, উস্তাদ অকল বার অইছইন, ভারতবর্ষর আশিকে রসুল প্রেমিকে খুদা আইছইন, "ও মুসলমান, ওয়েলকাম, স্বাগতম" কইয়া বার অইছইন। অউ সময় ইমাম বাকি বিল্লায় আত উঠাইয়া জোর জোর করি চকুর পানি ফালাইয়া কইলা, "আমি বাকি বিল্লাহ ইজ্জত আর সম্মান পাইবার লাগি আইছি না, আমি বাকি বিল্লাহ আইছি তুমার তানরে দি দোয়া করাইতাম। দু জাহানের বাদশা আকায়ে নামদার তাজদারে মদিনা সরকারে দু আলম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে আমারে পাঠাইছইন, তুমি তাইন আমার লাগি দোয়া করতায়, আমার বেমার কমতো, মাদ্রাসার ভিতরে তুমি তাইন হামাও।" ইমাম বাকি বিল্লাহ হামাইছইন, মাদ্রাসার তালেবারে লইয়া দোয়া করছইন জারে জারে কান্দি কুটিয়া। ও মুসলমান, এক হাপ্তার ভিতরে ইমাম বাকি বিল্লাহ রহমতুল্লাহ আলাইহির বেমার আল্লাহ পাক পরওয়ারদিগারে আলমে শিফা করিয়া দিলাইছে, ভালা অইগেছইন গিয়া। ইলা কুনু বেমারি যদি এই অঞ্চলর মধ্যে থাকো, ও মুসলমান, আমি মাত্র 10,000 টেকা দিছি, এই 10,000 টেকা দেও চাই এই মাদ্রাসার মধ্যে, মাদ্রাসার কামো লাগতো, মাদ্রাসার তালেবা অকলরে লইয়া, এই মাদ্রাসার উস্তাদ অকলে দোয়া করতা, আল্লায় তুমার বেমার কমাইয়া দিতো, আর যারা বেমার নাই, তুমার এই বেমার থাকি আল্লায় হেফাজত করতো, ইলা কুনু মানুষ আছো নি? ও মুসলমান, আল্লায় তুমার ধন আর দৌলত দিছে, তুমার ইজ্জত সম্মান দিছে, এই বেমার থাকি তুমি বাঁচিতায়, লক্ষ লক্ষ টেকা তুমার খরচ অইতো না। ও মুসলমান, ইলা কুনু মানুষ আছো নি? আছো নি ভাই, 10,000 কোটি টেকা দিতায়? আমি গুনাগারে দোয়া করিয়া যাইমু, আমি পুরা দোয়া করছি না। আর মাদ্রাসার তালেবায় হুজুর অকলরে লইয়া দোয়া করবা, আল্লায় তুমার বেমারটা শিফা করি দিতো। আছো নি ভাই, কও চাই? দুই তরফে কইছি, এক তরফে বেমারি মানুষ, আইজ লক্ষ লক্ষ টেকা মানষে খরচ করতরা বেমারর মধ্যে, আর বেলক অইয়া দুনিয়া থাকি বিদায় অইতা বেমার কমের না। আরক তরফে আমার হঠাৎ মানুষ বেমারি বনইন, আমার ভাই বেমারি বনতায় না, বেমারি যারা আছো, এরার মধ্যে দেখিয়া, আর যারা আইজ দুনিয়ার জমিনো আছো, ধন দৌলত আলা, পয়সা কড়ি আলা, মায়ার মা বাপ নাই কবরর মধ্যে পড়ি রইছইন, আপনারা বারো চাই তিন তবকার মানুষ, আমি আপনারারে কইছি মাত্র 10,000 টেকা, একজন মানষে পয়লা ওয়াদা করো। একজন মানষে ওয়াদা করতে ইনশাআল্লাহ। আমার বাপ ভাই অকল, মুরব্বিয়ানে কেরাম অকল, আল্লায় আপনারারে ধন দিছে, নাই নি? ইলা ধনী মানুষ নাই নি জাগার মধ্যে? 10,000 টেকা দেলা মানুষ নাই নি? জি। মাশাআল্লাহ, মাশাআল্লাহ। আল্লাহ, এই এলাকার ধন দৌলত আলা মানুষ অকলরে আল্লাহ এই মাদ্রাসার কান্দা দিবার তৌফিক দান করো, জলসার মধ্যে আনি পৌঁছাইয়া দেও। আল্লাহ, কুরআন হাদিসর জলসার মধ্যে তুমার মায়ার বন্দা অকলে কইতরা, ইনো ধনী মানুষ নাই, পয়সাআলা মানুষ নাই। আমার বাপ ভাই অকল, মুরব্বিয়ানে কেরাম অকল, আচ্ছা ইনশাআল্লাহ 10 ভাই দাঁড়াও চাই, 1000 1000 টেকা দেনেওয়ালা, জানিয়া রাখিও আল্লাহর কসম খাইয়া কইয়ার, আইজ ওয়াজ করার কমাস কম 25 বছর অইছে। আমার আবুল কালাম আমার ছাত্র, আরো বেজান ছাত্র অকলে ওয়াজ করতরা, আমার আমার চউখর মধ্যে দেখা আছে, আর যে মানুষ অকলে দান খয়রাত করছইন না, আমার ভাই অকল এরা ভিখারি অইয়া, গরিব অইয়া, বেলখা অইয়া, বিষাক্ত বেমার আজারর মধ্যে জব্দ অইয়া দুনিয়া থাকি বিদায় অইছইন। হযরত কইতরা, আমার ভাই, এই জলসার মধ্যে ইলা কুনু গরিব মানুষ নাই। হযরতে আমার ভাই অকল আর বুজুর্গ অকল, আমার এই আকিলর মতো গরিব, যে আকিল রাদিয়াল্লাহু তাআলা আনহু ফুয়া এগু লইয়া মদিনার মধ্যে হিজরত করি গেছইন, বেমারি অবস্থাত তার বউরে লইয়া ফথো বউ মারা গেছে, গিয়া হাজির অইছইন, নবীজি আখতা এলান করছইন, "ইত্তাকুন নার ওয়ালাউ বিশিক্কি তামর, দুজখ থাকি বাঁচো যদি খাজুরর টুকরা দিতে পারো।" অউ সময় আকিল রাদিয়াল্লাহু তাআলা আনহু পাগল দেওয়ানা অইয়া হুরু হুরু এতিম ফুয়াগুরে লইয়া কান্দা শুরু করছইন, তান তো তৌফিক নাই, আমার বাড়ি নাই, ঘর নাই, বেলখা। ও মুসলমান অকল, মদিনার গল্লি বায় ফুয়াগুরে বাসর মধ্যে বওয়াই থইয়া গিয়া খাজুর গাছর তলে পানি দিছইন, পানি দিয়া খাজুর আনিয়া নবীজির আতো দোয়া করাইছইন। ইলা তো গরিব ইনো কুনু ইলা নাই, ইলা বেলখা তো কুনু কেউ নাই। আমার ভাইয়ে পয়লা কে 1000 টেকা দিছে, কিতা নাম? কিতা নাম? জলদি দেউক্কা। 10 ভাই, 10 ভাই 1000 1000 টেকা। আমার ভাইয়ে কইছইন 10,000 টেকা দেনেওয়ালা নাই। আল্লাহ ই মহফিলর মধ্যে কোটি কোটি টেকা দেনেওয়ালা সন্তান দিন। ইলেকট্রিকর কাম করে আজমির ভাই 2000 টেকা। ইলেকট্রিকর কাম করে আজমির ভাই 1 নম্বরে 2000 টেকা। আল্লাহ আজমির ভাইরে ইলেকট্রিকর মধ্যে লাগাইয়া কুনুদিন তার মউত করিও না। আল্লাহ আমার ভাইরে মাফ করি দেও, মায়ার মা বাপরে মাফ করি দেও। আল্লাহ আমার ভাইরে রুজি হালাল দৌলত দিয়া মালামাল করি দেও। মনির টেকা 500 দিছে, জি। ফুয়া দিল 2000। কিতা নাম? ও মনির। মনিরুদ্দিন। 500 টেকা দিছইন। 500 টেকা দিছইন নগদ, আর ফুয়ায় 2000 টেকা দিবা। আল্লাহ মনিরুদ্দিন ভাইর 500 টেকারে কবুল ফরমাও, আমার প্রথম ভাইর 2000 টেকারে কবুল ফরমাও, মনিরুদ্দিন ভাইর ফুয়ার 2000 টেকারে তুমি কবুল ফরমাও। সবে বড় করি কও আল্লাহুম্মা আমিন, বড় করি কও আল্লাহুম্মা আমিন। আল্লাহ এই মাদ্রাসার মধ্যে যারা চান্দা দিবা, ক্যান্সার, প্যারালাইসিস বেমার দিয়া বেলখা করিও না। এই মাদ্রাসার মধ্যে যারা চান্দা দিবা, আল্লাহ তারার ফুয়া ফুড়ি অকলরে নাতিন সারে হাফিজ বানাইয়া দুনিয়া থাকি উঠাইও। আল্লাহ তারা নবীজি না দেখাইয়া মউত করিও না। 3 নম্বর আমার এক ভাই আরো 500 টেকা, আল্লাহ 2000 টেকার লাইন একটা পড়ছে, 3 নম্বরে 2000 কোটি টেকা খাই দিছে, বাঁশবাড়ি মৌলানা একজন সাবে 500 টেকা দিছইন। আল্লাহ মৌলানা সাবর চান্দার উছিলায় তুমার বন্দা অকলর চান্দারে কবুল আর মঞ্জুর ফরমাও। ও মুসলমান, যার দৌলত আল্লাহ কবুল করে, তার দৌলত মসজিদ মাদ্রাসার মধ্যে লাগে, যার দৌলত আল্লাহ কবুল করে না, তার দৌলত মসজিদ মাদ্রাসার মধ্যে লাগে না। আল্লাহ আর 200 200 আর দুইজনে দিছইন। আল্লাহ তুমার বন্দা অকলর চান্দারে তুমি কবুল ফরমাও। আমার ভাই অকল 2000, 2000, 4000, 5000, 6 নম্বরে কেউ 1000, কেউ টেকা, 10 ভাই দেও চাই, 10,000 টেকা, 1000, 1000 টেকা ওয়াদা করো, মাদ্রাসার কামো লাগতো। জানিয়া রাখিও আল্লাহর কসম খাইয়া কইয়ার, যারার তৌফিক আছে, আর বই থাকো যদি, আকিল থাকি তো গরিব কেউ নাই, যে আকিলে আমার ভাই অকল বাগানর পানি উঠাইছইন, তিন খাজুরর বদলা, আকিল থাকি ফুয়ারে গাছর তো মদিনার গলিত বওয়াই থইয়া, মা না বাড়ি নাই, ঘর নাই, ইলা তো গরিব ইনো কেউ নাই, পেট ভরি ভাত খাইয়া বইছো, পেট ভরি ভাত খাইবার বাড়ি ফুয়া বইয়া 3 নম্বরে কও। 5 নম্বর। আমরা এই হযরতে 400 টেকা নগদ দিছইন আর এই 100 করি মান্থলি দিয়া যাইবা। আমার এক ভাই কিতা নাম? জিলানি। জিলানি। হে? জিলানি ভাই। জিলানি ভাইয়ে 400 টেকা নগদ দিছইন, 100 টেকা আল্লাহ তুমার মায়ার বন্দায়, আল্লাহ 100 100 টেকা করি পুরা বছর 1200 টেকা দিবা। আল্লাহ জিলানি ভাইরে মাফ করি দাও, মায়ার মা বাপরে মাফ করি দাও। আল্লাহ আমার ভাইরে নবীজি না দেখাইয়া মউত করিও না। আমার ভাইর ধন দৌলতর মধ্যে বরকত দেও, রুজি রোজগারর মধ্যে বরকত দেও। সবে কও আল্লাহুম্মা আমিন, বড় করি কও আল্লাহুম্মা আমিন। আমার বাপ ভাই অকল, মুরব্বিয়ানে কেরাম অকল, আমার এই অঞ্চলর মা বইন অকল, আল্লায় আপনারারে এই নিয়ামত দিছে, এই নিয়ামতর কদর আপনারা করো চাই। কও চাই ভাই, 1000 1000 টেকা জি। মাটির গামার কালাম ভাই 1000 টেকা দিবা। মাটির গামার কালাম ভাই 6 নম্বরে 1000 টেকা। আল্লাহ মাটির গামার কালাম ভাই 6 নম্বরে 1000 টেকারে তুমি কবুল ফরমাও। 10 জন সাহাবার জন্নতর সার্টিফিকেট পাইয়া দুনিয়ার জমিন থাকি বিদায় অইছইন। 10 জন ভাই 12 চাই। 6 নম্বর, 7 নম্বর 1000 টেকা কে দিতায়? 7 নম্বর 1000 টেকা ওয়াদা করো, মাত্র 1000 টেকা আল্লাহর রাস্তার মধ্যে দেও। 10 জন সাহাবার বদলা আল্লায় ধন দিছে, দৌলত দিছে, 7 নম্বর 1000 কোটি টেকা দেও চাই ইনশাআল্লাহ। আমার ভাই অকল, 6 নম্বরে আল্লায় 6 দিনে দুনিয়া বানাইছে। আল্লাহ তুমার বন্দায় 6 নম্বরে 1000 টেকা দিছইন, তুমার বন্দারে তুমি কবুল আর মঞ্জুর ফরমাও। জি। আব্দুল মতলিব মজুমদার। কত দিবা? আব্দুল মতলিব সাহেব, 500 টেকা দিবা। আব্দুল মতলিব ভাই 6 নম্বরে 500 টেকা, আব্দুল মতলিব ভাই 6 নম্বরে 500 টেকা তুমি কবুল আর মঞ্জুর ফরমাও। সবে কও আল্লাহুম্মা আমিন। বড় করি ভাই, 7 নম্বর, 6 নম্বরে 1000 টেকা ওয়াদা করছে ইনশাআল্লাহ। মাত্র 1000 টেকা চাঁদা দিলে প্রথমেতে পড়ে আল্লাহর হাতে, চাঁদা দেওয়ার চেষ্টা করো মসজিদ মাদ্রাসাতে, হায়াত বৃদ্ধি হয়ে যায় সদকা দানের ফলে, নবীজির শাফাআত পাবেন গেছেন তিনি বলে। মালের সদকা আদায় করলে আল্লাহ জিম্মাদার, বিপদ আসার আগে সদকা দাও গো জমিদার। আমার বাপ ভাইন অকল, আমার এই অঞ্চলর মুরব্বিয়ানে কেরাম অকল, এই মাদ্রাসার তালেবা আপনারা নবী পাইবার উছিলা, এই মাদ্রাসার তালেবারে মায়া করো, মহব্বত করো। ইখানো বোর্ডিং আছে, বোর্ডিং আছে নি? জি, বোর্ডিং আছে। বোর্ডিং আছে নি ইখানো? বোর্ডিং আছে। আমার ভাই অকল মাদ্রাসার তালেবা ইনো ভাত খাইতরা, জানিয়া রাখিও আমার ভাই অকল, আমরা খাইয়ার, আমরার বউ ফুয়া ফুড়ি খাইতরা। তো প্রায় 45, 50 জনের মতো খাই। 50 জন তালেবা খাইন, আমরা বউ ফুয়া ফুড়ি লইয়া ভাত খাইয়ার বাড়িত, ইখানো এতিম মিসকিন অকল আছইন, তালেবার খানির লগে যারা তালেবা খানি মিলি যিবোগি। আমি আগে হাদিস বয়ান করছি, মান জাম্মা ইয়াতিমান ইলা তাআমিহি ওয়া শারাবিহি আদখালাহুল্লাহুল জান্নাহ। জি। মিজাজুর ভাই 200 নগদ দিছইন, 1000 বাকি, তিন ধরে। কিতা নাম? মিজাজুর। মিজাজুর ভাই 200 টেকা নগদ, 1000 টেকা বাদে। 8 নম্বরে, আল্লাহ তুমার 8 নম্বরর চান্দারে তুমি কবুল আর মঞ্জুর করো। আল্লাহ তুমার বন্দারে তুমি মাফ করি দেও। সবে কও আল্লাহুম্মা আমিন, বড় করি কও আল্লাহুম্মা আমিন। 9 নম্বরে কও, আল্লাহ 9 দিনে আল্লাহ আমার ভাই অকল, 9 নম্বরে কও চাই, 9 নম্বরে আমার ভাই 1000 টেকা ওয়াদা করে ইনশাআল্লাহ, কার দৌলতে আল্লাহ কবুল করে। মাওলানা বাহারুল ইসলাম। জি, বাহারুল ভাই 9 নম্বরে 1000 টেকা, আল্লাহ, বাহারুল ভাই 9 নম্বরে 1000 টেকা তুমি কও, 10 নম্বরে দোয়া করমু। চান্দার মহফিলো দোয়া কবুল অয়। আর যারার দৌলতে আল্লাহ তাআলা কবুল করে, এরা দান দক্ষিণা করে। আর যারার মা বাপরে আল্লাহ জান্নাত দিয়ার ফাজে 10 নম্বর কও। কিতা নাম? ভাই সাহেব টেকা 5000 দিবা। কিতা নাম? ইকবাল। ইকবাল হোসেন ভাইয়ে 10 নম্বরে 5000 টেকা, আত তুলো, আমিন। ربنا تقبل منا إنك أنت السميع العليم। আল্লাহ ওয়াদা করছিলাম, 10 ফুরলে আল্লাহ তুমি দোয়া করতাম। আল্লাহ তুমার মায়ার বন্দা অকলে 10 ফুরাই দিছইন, 10 নম্বর ভাইয়ে 5000 টেকা আল্লাহ, আমি 1000, 1000 কইয়ার, আল্লাহ তুমার বন্দার 5000 টেকারে তুমি কবুল করো। আমার ই 10 ভাইরে, 10 জন সাহাবার জন্নতর সার্টিফিকেট পাইয়া দুনিয়া থাকি যারা হাসিয়ার ফুর্তি করি বিদায় অইছলা, আমার ই 10 ভাইরে 10 জন সাহাবার লগে আল্লাহ তুমি জন্নতো পৌঁছাইয়া দিও, ইয়া আল্লাহ। ও আল্লাহ, এই মাদ্রাসার চান্দা দেনেওয়ালা অকলরে cancer, paralysis, TB, ulcer বেমার দিয়া বেলগা করিও না। আল্লাহ, দুনিয়ার জমিনো বেইজ্জত বেহুরমত করিও না। আওলাদ অকলর সামনে আল্লাহ অপদস্থ তুমি করিও না। আমার ভাইয়াইন্তরে cancer, paralysis, TB, ulcer বেমার দেখিয়া আল্লাহ তুমি হেফাজত করিও। আমার ভাইয়াইন্তরে মক্কা মদিনার জিয়ারত নসিব না করিয়া মউত করিও না। আল্লাহ, এই মাদ্রাসার তালেবা অকলর লগে, এই মাদ্রাসার উস্তাদ অকলর লগে তুমি জন্নতো পৌঁছাইও। ও মুনিব, আওলাদে যে সময় দান দক্ষিণা করে, আল্লাহ তুমার নির্দেশ অনুযায়ী ফিরিস্তা বেহেস্তর খানির খাঞ্চা লইয়া যায়, আর ডাকি ডাকি কইন, "ফলানার মার বাপ, আওলাদে দান দক্ষিণা করছে, অউ নেও চাই।" হাসিয়ার ফুর্তি করি লইন আর দোয়া করে, আল্লাহ, আওলাদে জমিনো ফাউরিছে না, ইগুরে তুমি ফাউরিও না। আমার ভাইয়াইন্তে 1000, 1500, 200 টেকা আল্লাহ তুমার নবীজির মাদ্রাসার মধ্যে দিছইন। আল্লাহ সুন্দর সুন্দর ঘর বানাইয়া, বাড়ি ঘরর মধ্যে গ্রিল লাগাইয়া, টাইলস লাগাইয়া, তুমার মায়ার বন্দা অকল বই থাকছইন, পড়ি রইছইন রে আল্লাহ। আর নবীজির মাদ্রাসা বেলগা অইয়া পড়ি রইছে। আল্লাহ তুমার মায়ার বন্দা অকলর দৌলতরে তুমি কবুল করো। আল্লাহ, ই মাটির গুমার মুসলমানরে বেলগা করিও না, মাটির গুমার মুসলমানরে নবীজি না দেখাইয়া মউত করিও না। আল্লাহ, ঘরে ঘরে হাফিজে কুরআন তুমি মাদ্রাসার উছিলায় পয়দা করি দেও। আমার ভাইয়াইন্তে চান্দা দিছইন যারা, আর চান্দা যারা দিবা, আল্লাহ, ইতার আওলাদর মধ্যে, নাতি নুসার মধ্যে হাফিজে কুরআন অকল তুমি পয়দা করি দিও আল্লাহ। এই মাদ্রাসার জমিন যে আল্লাহ তুমার মায়ার বন্দায় দান করিয়া কবরবাসী অই রইছে, আল্লাহ তুমার বন্দারে তুমি জন্নতবাসী করি দাও। এই মাদ্রাসারে যারা বানাইয়া আইজ বউত মুসলমান অকল কবরর মধ্যে পড়ি রইছইন, আল্লাহ ইতারা দেখরা নাই নওয়াজর, আল্লাহ তুমার মায়ার বন্দা অকলরে জন্নতবাসী করি দাও। বর্তমানে যেতা তুমার মায়ার বন্দা অকলে এই মাদ্রাসার খেদমত কররা, আল্লাহ ইতারে নবীজি না দেখাইয়া মউত করিও না। তুমার বাড়ি ঘর জিয়ারত নসিব না করে মউত করিও না। Cancer, paralysis, TB, ulcer বেমার দিয়া বেলগা করিও না। আল্লাহ, ই মাদ্রাসার জরুরিয়ত তুমার মায়ার বন্দা অকলর দৌলত থাকি পুরা করি দেও আল্লাহ। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে এলান করছইন, দ্বীন আর ইসলাম বাঁচাইবার লাগি সদকা খয়রাত দেওয়া চাই। আল্লাহ, সাহাবায়ে কেরাম অকলে, ও আল্লাহ, শহীদর লিস্টো নাম লেখাইছইন। ও মুনিব, সাহাবার বেটিন অকলে ফুয়া ফুড়ি আনিয়া নবীজির খেদমতো হাজির করছইন। আমার জামাই নাই, আমার বড় ফুয়া নাই, আমার ফাতারুনি ফুয়াগুরে নেও চাই, আমার অগুরে আপনার রাস্তা, আল্লাহর রাস্তার মধ্যে দিলাম, ইয়া রাসূলুল্লাহ, জেহাদর ময়দানো লইয়া যাউক্কা। নবীজি ফরমাইলা, "ফুড়ো বে আল্লাহ শিকা, তুমার তলোয়ার চালানেওয়ালা মানষর দরকার, ঘোড়া চালানেওয়ালা মানষর দরকার, এই হুরু হুরু ফুয়া দি কিতা করতাম?" বিলে, "ইয়া নবীজি, আমার আওলাদ থাকি, আমার জান থাকি আপনার লগে মায়া বেশ, আপনার উপরে যে সময় বেদ্বীনে তলোয়ার দি ওয়ার করবা, আমার ফুয়াগুরে ঢাল হিসাবে আপনে ব্যবহার করবা, আমার ফুয়াগু শহীদ অইবো, আমি শহীদর মা অইবো।" আল্লাহ, মাটির গুমার মুসলমানরে আশিকে রসুল, প্রেমিকে খুদা বানাই দেও। এই মাদ্রাসারে কবুল আর মঞ্জুর করবো, এই মাদ্রাসার এলাকা কবুল, এলাকার মানষরে কবুল আর মঞ্জুর করবো। আল্লাহ, তুমার বন্দায় জলসার মধ্যে বইয়া কইছে, ইনো ধনী মানুষ না। আল্লাহ, আমি গুনাহগারে বুঝিয়া, আল্লাহ, এই মহফিলর মধ্যে এত মানুষ অকল আছে, ইতারে আল্লাহ তুমি হালাল দৌলত, কোটি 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 টাকা দৌলত তুমি দান করি দেও। আল্লাহ, ইতারে আশিকে রসুল, প্রেমিকে খুদা বানাই দেও। আয় আল্লাহ, আমরার চউখর মধ্যে দেখিয়া দেও আল্লাহ, কোটি কোটি টাকার সম্পদশালী বেলা খাওয়াইয়া, cancer, paralysis, TB, ulcer বেমার অইয়া, স্ট্রোক অইয়া, আল্লাহ, হসপিটালো গড়াগড়ি করিয়া বেলা খাওয়াইয়া দুনিয়া থাকি বিদায় অর। আল্লাহ, তুমার মায়ার বন্দা অকলে মাদ্রাসা বানাইছইন। আল্লাহ, ই এলাকার মধ্যে যারা পয়সা কড়িআলা মানুষ আছইন, তারার দৌলতরে তুমি কবুল করো। আল্লাহ, ই মাদ্রাসার জরুরিয়ত তুমি পুরা করি দেও। আল্লাহ, বাড়িঘর সুন্দর সুন্দর বানাইয়া বই থাকছইন। ফুয়া ফুড়িয়ে চাকরি করতরা, লক্ষ লক্ষ টেকা, কোটি কোটি টেকার মালিক। তুমার নবীজির মাদ্রাসা বেলা খাইয়া বড় দিছে কোরআনর মাদ্রাসা। আল্লাহ, সৌলতুন নেসায় নবীজির দেশো মাদ্রাসা বানাইয়া ভারতবর্ষর জমিনো খাবে দেখছইন। আল্লাহ, দান জামাইর জন্নতরে দান করছে জামাইরে। আল্লাহ, আমার ই অঞ্চলর আমার পয়সা কড়িআলা ভাইয়াইন্তরে, আল্লাহ, তারার মায়ার মা বাপ দিলর মধ্যে মহব্বত ঢালি এই মাদ্রাসার চান্দা দিবার তৌফিক দান করি দেও বিরাহমাতিকা ইয়া আরহামার রাহিমিন। এই মাদ্রাসার মধ্যে কয় পারা কোরআন শরীফ পড়া হয়, কও চাই? কয় পারা কোরআন শরীফ পড়া হয়? কয় পারা? 30 পারা, 30 পারা কোরআন শরীফ পড়া হয়। আমি আমার হাফিজ সাব অকলরে ওয়াদা করমু, আমি লম্বা তকরির করতাম চাইয়ার না। আমার বা আপনারা জন্নতো যাউক্কা। আমার ই অঞ্চলর মুরব্বিয়ানে কেরাম অকল, আপনারা জলদি জলদি আইযাউক্কা, যারা বাড়িঘরর মধ্যে আছইন। আমি ইনশাআল্লাহ আমার গুনাহগারি মুখ দিয়া দোয়া করছি। আর আমার হুজুর আইছইন, আমিরে শরীয়ত সাব দামাত বরকাতুহুম, আল্লাহ তাআলা তান হায়াতরে দরাজ করি দেউক্কা, আল্লাহ তাআলা তান হায়াতরে দরাজ করি দেউক্কা, সুস্থ শরীর আল্লাহ তাআলা দান করি দেউক্কা। সে বহুদিন আমরার সামনে আল্লাহ তাআলা তানে রাখউক্কা, তান ফয়েজ দিয়া আমরা বরকত, ফয়েজ দিয়া বানাই দেউক্কা। সবে কও আল্লাহুম্মা আমিন, সবে কও আল্লাহুম্মা আমিন, সবে কও আল্লাহুম্মা আমিন। اگر خواهی بنشینی با خدا، بنشیند دربار اولیا. ফার্সি শাইরে কর, তুমি আল্লাহর দরবারো যদি আল্লাহর নিকট বওয়ার শেষ আশা করো মুসলমান, দুনিয়ার জমিনে আউলিয়া অকলর মজলিসো আইয়া, ওলি অকলর মজলিসো আইয়া বওয়ার চেষ্টা করো। হুজুর আই গেছইন গিয়া, আমি অনুরোধ করমু আমার ই অঞ্চল এলাকার যত ভাইয়াইন অকল বাড়ি ঘরো আছো, চান্দা তো আপনারা দিবা, যার দৌলত আল্লাহ কবুল করবো, যারে আল্লাহ তাআলায় মাফ করার ফয়সালা লইবো, যারে আল্লাহ তাআলায় নবীজিরে পাইবার ফয়সালা, এরা এই মাদ্রাসার খেদমত করবা, এই মাদ্রাসার মধ্যে চান্দা খয়রাত দিবা, এই মাদ্রাসায় তালেবা খাইবার লাগি এরা যেন ব্যবস্থা করবা। বাপ ভাইয়াইন অকল, আমি আপনারার সামনে আর লম্বা তকরির করতাম চাইয়ার না। আমার ভাইয়াইন অকল, মাদ্রাসার জরুরিয়াত আছে, আমার ভাইয়াইন অকল, বুজুর্গ অকল, এই অঞ্চলর মুরব্বিয়ানে কেরাম অকল, আমরা যারা আইছি আমরা ভাগ্যবান, যারা আইছি না আমরা দুর্ভাগ্যবান। আপনারা আই যাও, আপনারা আই যাও, হুজুরর দোয়ার মধ্যে শরিক অও। এক জমানা সোহবতে বা আউলিয়া, বেহতর আজ 100 সালে তাআতে বেরিয়া। আল্লামা রুমি রহমতুল্লাহ আলাইহি ফরমাইতরা, অল্প সময় একজন কামিল অলির মাহফিলো বসা, অল্প সময় একজন কামিল অলির মজলিসো বসা, 100 বছর বিনা গমন তকব্বুরি করিয়া, ইবাদত করিয়া আল্লাহর বন্দা যতখান সওয়াব পাইতো রে, ও বাটির কুফার মুসলমান, কামিল অলির মজলিসো অল্প সময় বইলে এর থাকি আরো বেশি সওয়াব পাইবায়। আই যাও আপনারা জলসার মধ্যে আই যাও। আমার ভাইয়াইন অকল, বুজুর্গ অকল, আমার ই অঞ্চলর মুরব্বিয়ানে কেরাম অকল, আমি আপনারার সামনে আর লম্বা তকরির করতাম চাইয়ার না। হুজুর আই গেছইন, বেয়াদবি অইবো। আমি 5টা মিনিট হুজুরর কাছ থাকি খুঁজিয়া আপনারার কাছ থাকি অউ কথা আমি, আমার ভাই অকল, বুজুর্গ অকল, 30 পারা কোরআন শরীফ ইনো পড়া অয়, আমার ভাই অকল আর বুজুর্গ অকল, আমার ই অঞ্চলর মুরব্বিয়ানে কেরাম অকল, কম আজ কম 1000 তো দিলাইছো, 1000 আপনারা দিছো। জি। আপনারা আগে দিয়া গো, মাশাআল্লাহ, আগে দিয়া গো। পিছনে যারা আছো, আগে দিয়া গো, আগে দিয়া গো, আগে দিয়া গো, মাশাআল্লাহ। আর জিকির করো, জি। আচ্ছা, আপনারা আগে দিয়া গো, আগে দিয়া গো, আচ্ছা, হুজুর, ইটা কি ইনশাআল্লাহ, ভাই? আগে দিয়া গো, যারা আগে দিয়া গো, দোয়া ওলি অকল দাঁড়া দিয়া গো, বা, দাঁড়া দিয়া গো, আমার ভাই অকল বুজুর্গ অকল দাঁড়া দিয়া গো, আগে দিয়া গো, পিছনে যারা আছো, তোমরা লাড়ি তুলা মারো, আগে দিয়া গো, আর বহুত মানুষ আইবা, বহুত মানুষ আইবা ইনশাআল্লাহ, আইবা, হুজুর আইছইন, তান দোয়া লইবার লাগি, তান বয়ান শুনবার লাগি বহুত মানুষ আইবা। আমার বাপ ভাই অকল আগে দিয়া গো, আর জিকির করো, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। সবে আত উঠাই একবার কও চাই, সবে আত উঠাও, সবে আত উঠাও, সবে আত উঠাও। আমরা এই অলির মজলিসো, কোরআন হাদিসর মাহফিলো আমরা ওয়াদা করিয়ার, আমরা এই নবীর কোরআনর মাদ্রাসা, এই মাদ্রাসার খেদমত আমরা করমু। মাদ্রাসার জরুরিয়াত যে সময় পড়বো, দরকার পড়বো, হুজুর অকল আমরা বাড়ি ঘরো যাইবা, আমরা সবে চান্দা দিমু, সবে কও ইনশাআল্লাহ। এই মাদ্রাসার তালেবারে আমরা মায়া করমু, উস্তাদ অকলরে আমরা মায়া করমু, এই মাদ্রাসার হেফাজত আমরা সবে করমু, সবে কও ইনশাআল্লাহ। আমার বাপ ভাইন অকল, মুরব্বিয়ানে কেরাম অকল, এই মাদ্রাসার ইজ্জত, মাদ্রাসার খেদমত করো, মাদ্রাসার তালেবার খেদমত করো, উস্তাদর খেদমত করো। আপনারার নাতিন অসার মধ্যে, ফুয়া ফুড়ির মধ্যে আলিম অকল, হাফিজ অকল অইবা, আর আল্লাহ পাক করবা। পরওয়ারদিগারে আলমে এই মাদ্রাসার উসিলায় এলাকারে উজ্জ্বল করিয়া দিবো। বাঁশকান্দি হুজুরর মতো, বদরপুরি হুজুরর মতো, আমার এই আমিরে শরীয়ত হুজুরর মতো ওলি অকল এই জমিনো এই মাদ্রাসার উসিলায় জন্ম লইবা। আমার ভাই অকল, আল্লার কসম খাইয়া কইয়ার, অউ জমানাত 20, 22, 23, 24 বছর অইগেছেগি ওয়াজর। আমার ভাই অকল, 32 বছর থাকি বাঁশকান্দিত পড়াইয়ার। আমরার ই কথা জানা আছে, আমরা পাইছি, আমরা দেখছি। যারা আলিম অকলরে যারা মায়া করছইন, ওলি অকলর লগে যারা চলাফিরা করছইন, যারা যেন মাদ্রাসার উস্তাদ অকলরে মায়া করছইন, তালেবা অকলরে মায়া করছইন, এরার আওলাদর মধ্যে আলিম হাফিজ অকল জন্ম লইছইন, এরার আওলাদর মধ্যে আলিম হাফিজ অকল জন্ম লইছইন, ওলি অকল জন্ম লইছইন। বাপ ভাইন অকল, যত ওলি অকল দুনিয়ার জমিনো আইছইন, আমার বাপ ভাইন অকল, মা বাপর এবাদতর কারণে, মা বাপর দোয়ার কারণে দুনিয়ার জমিনো ওলি অকল অইছইন। আপনারা নেক আমল করো, মাদ্রাসার লগে সম্পর্ক রাখো, আলিম উলামার লগে সম্পর্ক রাখো, তালেবা অকলর লগে সম্পর্ক রাখো। কামা তাহইয়াউনা তামুতুন, কামা তামুতুনা তুহশারুনা তুবআসুন। যেগুলা দুনিয়ার জমিনো যেগুলা মানষর লগে সম্পর্ক রাখবায়, চলাফিরা করবায়, জীবন অতিবাহিত করবায়, এইগুলা মানষর লগে আপনারার হাশর অইবো, এইগুলা মানষর মতো মউত অইবো। এই কারণে আমি আর লম্বা তকরির করতাম চাইয়ার না। আমি আপনারার কাছে অউ কথা অনুরোধ রাখতাম চাইয়ার, আমার হুজুর আইছইন, আমার হুজুরর আতো বাকি যারা চান্দা দিবার বাকি রইছো, আমার ভাইন অকল, তান শরীর দুর্বল, তান লাগি আমরা দোয়া করতাম সব সময় নমাজ পড়িয়া, আল্লায় তান সেহত তন্দুরুস্ত দান করিয়া দিতো, দীর্ঘ হায়াত আল্লাহ তাআলা তান দিতো। আমার বাপ ভাইন অকল, মুরব্বিয়ানে কেরাম অকল, জি। আমার বাপ ভাইন অকল, মুরব্বিয়ানে কেরাম অকল, আমার হুজুরে কইতরা, আরেক হুজুরে অনো কইতে টিপা মারি, হুজুরর শরীর খারাপ, আমি তকরির বাদ দিলাইতাম, তাইন যাইতাগি। আমার ভাইন, বাপ ভাইন অকল, আমার হে হুজুরে কইতরা, আরেক একজনে 1000 টেকা দিছইন, 30 পারা কুরআন শরীফ পড়া অইলো, 10 পারা, 15 পারা, 15 পারা পর্যন্ত অইগেছেগি, আরো 15 পারার ভাই অকল 500 500 দেনেওয়ালা, 15 পারা কুরআন শরীফ অইগেছেগি, 15 পারার চান্দা, আরো 15 পারার পয়সা যদি 500 500 আপনারা দেও, আমি হুজুরর কাছে 5 মিনিট চাইমু কুরআনর মাদ্রাসা। আমার ভাইন আর মাদ্রাসার তালেবারে লইয়া দোয়া করতা, আপনারার বেমার কমতো, আপনারার রুজি রোজগারো বরকত অইতো, ব্যবসা বাণিজ্যর মধ্যে উন্নতি অইতো, আপনারার আওলাদর মধ্যে হাফিজে কুরআন অকল অইতা। 16 নম্বরে 500 টেকা কেউ দিতে পারবা নি? 7 নম্বরে হুজুরর ফুয়ায় 1000 টেকা দিবা। 16 নম্বরে জলদি দিন, নাম লেখো। 16, উড়াও। 16 নম্বরে আমার ভাই 1000 টেকা, আল্লাহ, আমার 16 নম্বরে ভাই 1000 টেকারে কবুল ফরমাও। মাদ্রাসার তালেবায় দোয়া করবা, আল্লাহ দোয়া কবুল ফরমাও। 17 নম্বরে, 17 নম্বরে মাত্র 30 পারা কুরআন শরীফ। বাড়িত তালেবা নিয়া পড়াইতে পারতায় নায়, বাড়িত সময় নাই, সুযোগ নাই। 17 নম্বরে আমার ভাই, জলদি না, বারবার নাম লেখো। 18 নম্বরে ওয়াদা করো, 18 নম্বরে বাড়িত যে মাদ্রাসার তালেবা নিয়া দোয়া করাইতে পারতায় নায়, সময় নাই, তুমার বাড়ি ঘরর সুযোগ নাই। মাদ্রাসার তালেবা 18 নম্বর কও, জলদি কও, 18 নম্বরে 500 টেকা, মাত্র 500 টেকা। 18 নম্বর আমার ভাই 500 টেকা। 19 নম্বরে এক আত ভাই আত উঠাও, 19 নম্বরে 500 টেকা ওয়াদা করো। আমার ভাইন অকল, মা ফালিয়া বড় করি দিয়া গেছে, মা বাপে তুমারে দুনিয়ার জমিনো রুজি রোজগার করনেওয়ালা বানাই দিয়া গেছে, কবরর মধ্যে পড়ে গেছে। 19 নম্বর, 20 নম্বরে, ওটার থাকি 20 নম্বরে মাত্র 500 টেকা ওয়াদা করো। 20 নম্বরে 500 টেকা দিতা, 20 পারা কুরআন শরীফ পড়িয়া দোয়া অইতো। আমার ভাই নাম লেখো, বার ভাই। 20 নম্বরে আমার ভাই, 21 নম্বরে ওয়াদা করো ইনশাআল্লাহ। 21 নম্বরে মাত্র 500 টেকা। মাদ্রাসার 21 নম্বরে আমার ভাইন অকল, আমার 21 নম্বরে আমার ভাই 500 টেকা তুমি কবুল ফরমাও। আমার ভাইরে মাফ করি দেও। 22 নম্বর, 22 নম্বর মাত্র ভাই, আমার ভাইন অকল, 8 পারা রইছে, ওয়াদা করো, পিছন থাকি ওয়াদা করো। মাত্র 500 টেকা, লম্বা কিচ্ছা কাহিনী আছে, আমি কওয়াত যাইতাম না, হুজুর আই গেছইন গি, তাইন দোয়া করবা। 22 নম্বরে 500 টেকা ওয়াদা করো। 22 নম্বরে মাদ্রাসার তালেবায় দোয়া করতা, ইমাম বাকি বিল্লার যেলা ক্যান্সার বেমার, বিষাক্ত বেমার কমছে। 22 নম্বর আমার ভাইর নাম লেখো। আবু তাহের ভাই, 1000। আবু তাহের ভাই, 23 নম্বরে 1000 টেকা। 24 নম্বরে জলদি লেখো, আমার ভাইর নাম লেখো, জলদি লেখো। 24 নম্বরে মাত্র 500, 1000 যার যে তৌফিক আছে। ইমাম বাকি বিল্লাহ রহমতুল্লাহ আলাইহি বেমার কমছে, মাদ্রাসার তালেবায় দোয়া করছইন মুসলমান, এই মাদ্রাসার তালেবায় দোয়া করবা, তুমার ক্যান্সার বেমার কমবো, প্যারালাইসিস বেমার কমবো, বিষাক্ত বেমার থাকি তুমি বাঁচিবা। হো, 23 নম্বরে 500 টেকা ওয়াদা করো। জি। কমরুল ইসলাম, সারুল ইসলাম, কত কত? 500, 500। আমার 23, 22, 23, 24, 25 নম্বরে ওয়াদা করো। আমার হুজুরে নবুয়াত, আমার ভাইন অকল, বুজুর্গ অকল, আমি আগে কিচ্ছা কইছি, ওলি অকলর দোয়ার উসিলায় দোয়া কবুল করে। আইজ আপনারা ফিল্ডো পাইলিছো, হাজির আছইন। আমার ভাই, আগো ভাই, 23, 24, 25 নম্বরে 500 টেকা ওয়াদা করো। ওলি আল্লাহর মজলিসো 500 টেকা আল্লাহর রাস্তার মধ্যে দান খয়রাত করো। চাঁদা দিলে প্রথমে যে পড়ে আল্লাহর হাতে, চাঁদা দেওয়ার চেষ্টা করো মসজিদ মাদ্রাসাতে। সাহাবা অকল শহীদর লিস্টো নাম লেখাইছইন। ও মাটির কুপার মুসলমান, তুমি চান্দার লিস্টো নাম খান লেখাও না। কোয়া পড়িলে শহীদর লিস্ট? হাফিজ আব্দুল করিম ভাই। হাফিজ আব্দুল করিম ভাই, 26 নম্বরে 500 টেকা। কও, 27 নম্বর। মতিউর রহমান পাটোয়ারি সাহেব, 2000 টাকা। মতিউর রহমান পাটোয়ারি ভাই সাহেব, আর 27 নম্বরে 2000 টেকা। একবার সবে কও, নারায়ে তাকবীর। এই হুজুরের মাহফিলে বড় করি কও, নারায়ে তাকবীর, নারায়ে তাকবীর। 27 নম্বরে মতিউর রহমান পাটোয়ারি ভাইয়ে 2000 টেকা। 28 নম্বরে কও চাই ভাই, 1000, 2000 দেয়, এখন তো উত্তর আইছে। শফি আহমদ ভাই 590 টেকা, 28 নম্বরে। আল্লাহ, শফি আহমদ ভাইরে নবীজি না দেখাই মউত করিও না। 28 জন ভাই অকলরে এক লগে জন্নতো পৌঁছাইও। আল্লাহ, ই মুদরসার চান্দা দেবার কারণে তারার আওলাদ হাফিজর মধ্যে অলিরে দাঁড়া লইয়া দোয়া করিয়ার। আল্লাহ, আলিম হাফিজ অকল তুমি দুনিয়ার জমিনো জন্ম দিও। সবে কও আল্লাহুম্মা আমিন। কও 28, 29 নম্বরে কও, মাত্র 500 টেকা, মাত্র 500 টেকা দেও চাই। 29 নম্বরে, 29 নম্বরে 30 করি যার। আমার ভাই অকল আগ বাড়ো, পিছনে যারা আছো আগ বাড়ো। হাফনাবার নগদ 1000 টেকা। 28 নম্বরে আমার ভাইয়ে, আল্লাহ, 28 নম্বরে, 28 নম্বরে 1000 টেকা। আমার ভাইরে মাফ করি দাও। আমার ভাইরে নবীজি, আমার ভাই অকলরে নবীজি না দেখাই মউত করিও না। ইউসুফ আলী হুজুরর মতো অলি আল্লাহ আওলাদর মধ্যে জন্ম দিয়া দিও, হাফিজে কুরআন অকলর জন্ম দিয়া দিও। আল্লাহ, তারার মায়ার মা বাপ অকলর কবরর মধ্যে বেহেশতর খানির খাইজা পৌঁছাই দাও। 30 নম্বরে। ফুজাইল আহমদ মাজার ভুইয়া ভাই 1000 টেকা। ফুজাইল আহমদ মাজার ভুইয়া ভাই, 30 নম্বরে 1000 টেকা। আল্লাহ, ফুজাইল আহমদ মাজার ভুইয়ার 30 নম্বরে 1000 টেকার কবুল ফরমাও। বুঝা না? কবির আহমদ ভাইয়ে 31 নম্বরে 30 পারা কুরআন শরীফ। আল্লাহ, তুমার বন্দা অকল 31ও পৌঁছি গেছইন। আল্লাহ, 40 দিনর একটা বুজুর্গি আছে, 40 দিনর খানকা অয়, এতেকাফ অয়। 31 নম্বরে আমার এক ভাইয়ে 500 টেকা, 32 নম্বরে কও চাই, 40ও পৌঁছি দাও। আমার হুজুরর থুড়া কষ্ট, মুদরসার পয়সা করি। আমার ভাই নকল জি। আকবর হুসাইন ভাই 500 টেকা। আকবর হুসাইন ভাই 32 নম্বরে 1000 টেকা। আকবর হুসাইন ভাই 32 নম্বরে 1000 টেকা, কবুল ফরমাও। 33 নম্বরে জলদি জলদি কও, জলদি জলদি কও আমার ভাই অকল। ও মুসলমান অকল, এই সুবর্ণ সুযোগ আর পাইতায় না। এই যে আগামী বছর কে জিন্দা থাকবায়, কে কবরো থাকবায়, আর মায়ার মা বাপ কবরর মধ্যে পড়ি রইছইন। ইনো আকিল থাকি গরিব কেউ নাই, যে আকিলর বাড়ি আছলো না, ঘর আছলো না, এতিম ফুয়ারে বাজারর মধ্যে বওয়াই থইয়া গিয়া, মানষর কাম করছইন গিয়া, আনিয়া নবীজির খেদমতো খাজুর দিছইন। লম্বা কিছু হবে। 33 নম্বরে 500 টেকা ওয়াদা করো, 500 টেকা থাকে না, 200 টেকা ওয়াদা করো। সব একবার উঠো, উঠো চাই, সব একবার উঠো চাই। 1 টেকা, 2 টেকা, 8 আনা, 4 আনা, অলির রাত মজলিসো। দেও চাই, উঠো একবার দেও, গান চালো। গান চালো, আমার ভাই অকল, বুজুর্গ অকল। 10 টেকা, 5 টেকা, 2 টেকা, 8 আনা, 4 আনা দেও চাই। ও মুসলমান অকল, আল্লাহর রাস্তার মধ্যে দিলে আল্লাহ তাআলা তুমার ধন দৌলতো বরকত দিবো। أنفقوا مما رزقناكم من قبل أن يأتي أحدكم الموت। একটা গান চালো, কিছু গরিব মানুষ অকল আছইন, যারার জেবো 150 টেকা আছে, আর আমি 500 টেকা, 1000 টেকা লইয়া লও চাই, গান চাই, এখন লও চাই, 500, 100, 10 টেকা, 20 টেকা, 8 আনা, 4 আনা দেও চাই, যার তো হুজুরে দোয়া করবা। আমার ভাই অকল, আমি আল্লাহর কসম খাইয়া কইয়ার, আল্লাহর কসম খাইয়া কইয়ার, আমার ভাইয়ে অনো কইছইন, ইনো 1000 টেকা দেনেওয়ালা মানুষ নাই, সারা গরিব, এখন তো ধনী করি আজিছো, যার দৌলত আল্লাহ কবুল করে, হে চান্দা দে। তারিক আনোয়ার ভাই 1000 টেকা। তারিক আনোয়ার ভাইয়ে, তে 34 নম্বরে 1000 টেকা। আল্লাহ, মাত্র ছয় জন মানুষ দেও চাই, 1 টেকা, 2 টেকা, 8 আনা, 4 আনা দেও চাই। চাঁদা দিলে প্রথমেতে পড়ে আল্লাহর হাতে, চাঁদা দেওয়ার চেষ্টা করো বাটির গুবার মুসলমান, চাঁদা দেওয়ার চেষ্টা করো মসজিদ মাদ্রাসাতে, হায়াত বৃদ্ধি হয়ে যায় সদকা দানের ফলে। আমার ভাই, জমবে না। আপনি তো বলে রাখুন। আমার ভাই অকল, বুজুর্গ অকল, আমার হুজুরে খারাপ কইতা নায়। আমার হুজুররে বওয়াইয়া আমি শেষ করি, কিন্তু সব পয়সা লইলে মাদ্রাসার। আমার হুজুর লইলে বওয়াইয়া আমি ও বাকার লাগাত চিন্তা করছি। হুজুর আমার কত মায়ার হুজুর। আইজ হুজুর তাইন তাইন থাকার কারণে আইজ বাটির গুবার মুসলমান, অনো দোয়া তাইয়ে শরিক করে আইজ কয় দুনিয়া থাকি কদর বুঝ হইবায়। বাঁশকান্দি হুজুর গেছইন, বদরপুরি শেখ রহমতুল্লাহ আলী গেছইন, আইজ কান্দিয়া রাঙ্গাউটি হুজুর গেছইন, কান্দিয়া কুল কিনারা ফারায় না। আমার ভাই অকল, বুজুর্গ অকল, যারা বাড়ি ঘরর মধ্যে বওয়াত আছো, আমি আপনারার কাছে অনুরোধ করিয়ার, আপনারা দয়া করি জলদি আই যাও গিয়া। আর দেও ভাই, 1 টেকা, 2 টেকা, 8 আনা, 4 আনা দেও, আল্লাহর রাস্তার মধ্যে দেও, নিয়ত দিল সাফ করিয়া দেও। আল্লাহ তাআলা তুমার 34 নম্বরে একজন ভাই 500 টেকা দেও চাই, 40 করি দেও ইনশাআল্লাহ। 34 নম্বরে আমার ভাই অকল, বুজুর্গ অকল, এই সুবর্ণ সুযোগ হারাইও না। আগামী বছর আমার আমিরে শরীয়ত হুজুররে পাইবা করি, খেরর আশা নাই, ইলা মজলিস পাইবা করি আশা নাই। যারা পয়সা করিয়া লাস্ট হাজির অইছো আইয়া, আমার ভাই অকল দিয়া যাও, আল্লাহর কসম খাইয়া কইয়ার, লক্ষ লক্ষ টেকা চান্দা করি জলসার মধ্যে আমার হুজুররে বওয়াইয়া বিভিন্ন জাগাত হুজুরর জানা আছে, কওমি কুরআনর মাদ্রাসা, ইখান মকবুল মাদ্রাসা, কুরআনর মাদ্রাসা চান্দা দেও, ফুয়া ফুড়ি হাফিজ অইবা, কুরআনর মাদ্রাসার মধ্যে চান্দা দেও, ফুয়া ফুড়ি আলিম অইবা, কুরআনর মাদ্রাসার মধ্যে চান্দা দেও, আশিকে রসুল অইবা, দুনিয়া আখিরাতে ইজ্জত আর সম্মান পাইবা, দেও চাই ইনশাআল্লাহ। দেও 5 টেকা, 34, 35 নম্বরে 1000, তুমি 500 টেকা ওয়াদা করো চাই। ও মুসলমান অকল, জলদি ওয়াদা করো, মাত্র চাইর ছয় জন মানুষ, আর দোয়া করি নিবা, আমার হুজুরে দোয়া করবা, আমি দোয়া করতাম না। ছয় জন মানুষ আগ বাড়াতে 500, 500 টেকা দেনেওয়ালা। ইনো গরিব মানুষ কত, ধনী মানুষ কতজন আছো? পয়সা করিয়া যারা খাইবার ব্যবস্থা আছে, মা বাড়ি ঘরো ফুয়া ফুড়িয়ে খাইতরা, সারা বছর রুজি রোজগার করিয়া আপনারা খারা, উপাস করে থাকছো না। ইনো আমার ভাই অকল, বুজুর্গ অকল, ইনো ধনী মানুষ, পয়সা করিয়া মানুষ কতজন আছো? যারা পেট ভরি ভাত খারায়, ফুয়া ফুড়িয়ে খাইতরা, সারা বছর খাইবার ব্যবস্থা আছে, রুজি রোজগার আছে, শরীর বালা আছে, কতজন আছো? হাত উঠাও চাই দেখি, হাত উঠাও চাই। নাই, সব গরিব। তো গরিব কতজন হাত উঠাও? দেখো, আল্লাহর কসম খাইয়া কইয়ার, আমার হুজুর ইসু আলী হুজুর ইনো আছইন, আমিরে শরীয়ত, ইনো আল্লাহর সিসি ক্যামেরা আছে, ইনো কার দৌলত আছে, কার দৌলত নাই, আর কে গরিব আর কে বেমারি সুস্থ। আমার ভাই ইনো আল্লাহর কসম, হাত উঠাও, গরিব মানুষ কতজন? আরে গরিবও নাই, ধনী নাই, জাগায় গিয়া কিতা? হ্যাঁ? হ্যাঁ? গরিবও নাই। আমার 1000 টেকা চান্দা দিবা করি গরিবর লিস্টো নাম লেখাইতায় নি? আল্লাহর সিসি